މިހާރު ކިޔޫގަ ޖެހޭކަށް ނުޖެހޭނެ. މޯބައިލް ފޯނުން ފަސޭހަކަމާއެކު ކަރަންޓް ބިލް ޗެކްކުރުމާ އަދި ވަގުތުން ބިލް ދެއްކުން. ގޭގަ އުޅެމުން ވެސް ކަރަންޓް ބިލް ބަލާލެވޭނެ. އަދި ބިލަށް ފައިސާވެސް ދައްކާލެވޭނެ. ސްޓެލްކޯ އެޕް ޑައުންލޯޑް ކޮށްލައްވާ. މީ ފަސޭހަ ގޮތެއް. އެކުވެރިކަން ބަދަހިވެގެން ދާ ވަގުތު. ކުރީގެ ހަނދާންތައް އާކޮށްލެވޭ ވަގުތު. އެންމެން އެކީ އުފާ ފާޅު ކުރާއިރު މި ރޯދަމަހު އެންމެ މީރު ކާނާޔާ އެކީ ކޮކާކޯލާ، އެކުވެރިކަމުގެ މީރު ރަހަ. No, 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 no. How many times should I say no? I don't want any excuses, please. I told you not to call me anymore, okay? No, I am not angry. I am not angry. Look, look, Mister Smith, I told you to send this shipment before Ramadan. I have paid you more than what you have demanded. Yeah, $2.7 million I have paid you. Didn't I pay you? So what is this you are talking? Don't make me angry, okay? I am not angry, but I am just telling this. So I don't want. އަޑުކޮށްބަ. އަޑުކުރަބަ. Don't call me anymore, okay? އާދެބަ. ކިހިނެއް ވެގެން ކޮރަކައްޔެއްހެން ދެކޮޅަށް މި ކޮރަކާލި ކަނޑަކަނޑާ ތި ހުންނަނީ؟ ބައްލަވާ، ކޮރަކައްޔެއްހެން އަޅުގަނޑު އެނބުރޭނަންތޯ؟ މިހިސާބު މިހާރު މިހިރީ ހުރިހާ ހާސްކަންތައް ނުވަތަ ހުރިހާ އިންވޮއިސްތަކާ އެއްޗިހި ޑެމަރޭޖް އަރާފަ. ދެ ހަފްތާ ވެއްޖެ ލާރި ނުދައްކާތާ. ޑެމަރޭޖެއް؟ އެ ކީއްވެ؟ އެ ކީއްވެ ޑެމަރޭޖް ވާންވީ އެ؟ ބަލަ ދޯ ތި ވެފަނު. މި އިރަށް އަޅުގަނޑަށް ފޯނު ކުރަނީ، މިހާރު އިރުއިރުކޮޅާ ގުޅަނީ، ހަމަ ބޮޑު ސަކަރާތެއް، ހަމަ ކޮންމެ ދުވަހު ގުޅަނީ، ހަމަ ހުރިހާ ޕްރެޝަރ އަޅުގަނޑަށް. ނާދެޔޯ އެއްޗަކަށް ނާދެ، 2.5 މިލިއަން އެބައޮތޯ ޑެމަރޭޖު. ދެން އަޅުގަނޑު ބުނީ ގާދިރު ސޭޓަށް ނުވާނެ، ނުވާނެ ހަމަ ގާދިރު ސޭޓު. ދެން އަޅުގަނޑު ގޮސް ބޮޑު މީހާ އަޅުގަނޑު ލަދުން ހަލާކުވެ އިރުއިރުކޮޅާ މިހެން ޝަކުވާ ކުރަނީ، މަގުބަންދި ފެނުނަސް ގުޅަނީ އެތާ ސެކްރެޓަރީ ދަންނާތީ. ބޮޑު މީހާ ކުރިން ވެސް ގުޅި ބުންޏޯ ނުވާނެ. ކީއްވެގެން؟ ގާދިރު ސޭޓުގެ އެއްޗެއް ކީއްވެގެން ޑެމަރޭޖް ވާންވީ؟ އޭ؟ ދުވަހަކުވެސް ގާދިރު ސޭޓުގެ އެއްޗެއް ޑެމަރޭޖް ވިތަ؟ ތި ކޮންކަހަލަ ވާހަކަތަކެއްތަ މިއަދު ވެސް ތި ދައްކަނީ؟ އަނެއްކާ ހަމަހޭގަ ތިހިރީ އެމީހުންނާ އެއްކޮށް އަނެއްކާ މި އަނެއް މި ރޮޔަލް ސަފާރީއަކަށް ދިޔައީތަ އަނެއްކާ؟ އޭ؟ ނިކަން ބުނެބަލަ ވެގެން ތިއުޅޭ އެއްޗެއް. ޑެމަރޭޖް ވެގެން ނުވާނެ. ގާދިރު ސޭޓުގެ އެއްޗެއް ޑެމަރޭޖް ވެގެން ނުވާނެ. މި ކޯޗެއް ޑެމަރޭޖް ވެގެން ތިއުޅެނީ؟ ޕްރިންސް 69 ނޫން، އޭގެ ފަހުން ގެންނެވީތީ. ޕްރިންސް 69 އިންނާނީ ބޮޑުމީހާ ބުނެގެން އަޅުގަނޑު އިނގިލަށް. އެކަމް އޭގެ ފަހުން ގެނެވެން އެއްޗެއް މިއޮތީ ނޫންތަ؟ އޭތި. ދެން މިއޮތީ ކުރިން އަޅުގަނޑު ދެއްކި ޕޭޑު ޖަހާ ޕޭޑު. ރަނގަޅޭ. އެހެންވީމަ އެހެނެއް ނޫނޭ ވެގެން އުޅޭތީ. އެ ވެގެން އުޅޭ ގޮތަކީ އެނގޭތަ؟ އެއީ ވިދާޅުވެގެން ގެނައި އެއްޗެއް ނޫން. އެހެންވީމަ ވިދާޅުވެގެން ގެނައި އެއްޗެއް އަނެއްކާ ވިދާޅުވެފަ އޮތީ ވެސް. ވިދާޅު އަޅުގަނޑު ކާރީގަ އޭނާގެ ނަންމަތީގަ ނުކުރައްޗޯ ރަޖިސްޓްރީ، ބޮޑުމީހާ ދަންނަވާށޯ ކޮއްކޮ ނަންމަތީގަ ކޮށްދޭށޭ. މަގޭ ކާރީގަ ވެސް ބުންޏޭ ތިހެން. އަޅުގަނޑަކަށް ނުކެރޭ ނޫންތޯ އޭތި ރަޖިސްޓްރީ ކުރާކަށް ނުދަންނަވައޭ. ވިދާޅުވީމެން އަންނަ މީހުން އެހީ ދޭހެރޭ، އެހީ ދޭހެރޭ. މަނިކުފާނު ނަމުގަ އެހީ ދޭހެރޭ. އާ، ދެން އަހަރެންތާ ހުރީ އެހީ ދޭން ވެސް ދޯ. ދެން މައްސަލައެއް ނެތް، ދެން އެ ވީ އެއްޗެއް ވީ ދެން. ދެން ކޮބާ މިހާރު އެއްކަލަ ބީއެމްޑަބްލިއު ކާރު ކަންތައް ކިހިނެއް އެ ކަންތައް އަލީމޯ؟ މާ އަވަހެއްނު ބޮޑު މީހާ، އަދި އެކަން ވެސް ވީކީ ނޫނަން. ނުވެ އަގުބޮޑު ބީއެމްޑަބްލިއު ފަހުގެ އެއްޗެއް ކުރާނެކޭ ނެތް، ފަހުން ކުރާނެ. ބަލަ ނަދުވީއަށްތަ އެނގެނީ ރަޖިސްޓްރީ ކުރަން އަވަސްތޯ ނޫންތޯ؟ ބަލަ އަލީމަކީ އަހަރެންގެ ހާދަ ގާތް މީހެކޭ. ގާދިރު ސޭޓު ހާދަ ކަންތައްތަކެއް އެކި ދިމަދިމާލުން ކޮށްދޭ މީހެކޭ އެއީ. އޭނަ ބުންޏޭ މިހާރު ވެސް އެބަތިއްބޭ ހަތަރެއް. އަޅުގަނޑު އެހެންވެ އައިޝާ ގުޅަންވީތޯ؟ ބުނާ ވާހަކައެއް. އެހެންވެ މިހާރު އައިޝާއަށް ގުޅާ. މިނިސްޓްރީއަށް ގުޅާފަ އައިޝާ ކައިރީގަ ބުނޭ ގާދިރު ސޭޓު ބުންޏޭ، ގާދިރު ސޭޓު ބުންޏޭ. މިއަދު މިއަދަށް. މިއަދު މިއަދަށް. މިއަދު މިއަދަށް އަލީމޯ އެ ރަޖިސްޓްރީ ކޮށްދޭށޭ ބީއެމްޑަބްލިއު ކާރު. ދެން ވެސް އޭނަ ބޭނުންވާ އެއްޗެއް. ދެން ހުރި މީހަކު ވައްދަބަލަ. ބަލަ، އަހަރެން ކަމެއް ވެގެނެއް ނޫންތަ ނަދުވިއްޔާ، ނަސީރުބެޔާ، އިބުރާހިމޯއާ، މި ދަންނަބުރާޔާ މި ގެންގުޅެނީ؟ އަހަރެން މި ކޮންކަމެއް ކަލޭމެން ނުކޮށްދެނީ؟ މި ކަލަ ގޮވަނީކީ ނޫނޭ. މި ކަލަ ގޮވަނީކީ ނޫނޭ. އުޅޭނެ އެޕާޓްމަންޓާ ހުރިހާ އެއްޗެއް ދީ، ކާރު ދީ، މި ދަރިންނަށް ރަށުރަށުގެ ހުރިހާ ތަންތަނުގަ ގެސްޓް ހައުސްތައް ހަދާދީ، މި ހުރިހާ ކަމެއް ކޮށްދެނީ. ދެން ކޮންކަމެއްތަ ނުވެގެން ތިއުޅެނީ؟ އަހަރެން ބުނީ އަހަރެންގެ މި ވިޔަފާރިއާ މިކަންތައްތައް މި ބަރާބަރަށް ހަމަޖައްސާދޭށޭ، ދެން އަދި ނުވާތާކަށް. އަޅުގަނޑަށް އެނގިއްޖެ. އެހެންވެގެން ތިހާ މަނިކުފާނު ދެއްތޯ؟ ކޮބާ ދެން ހުރި ކުއްޖަކަށް ގޮވާލަބެ. އަނެއް ސިމެންތިކޮޅެއް ބަލާ އައިސް ހުރި މީހަކު. އޭނަ ގޮވާލަބެ، ގޮވާލަބެ. އެމްޕީ ފާއިޒް. ސޭޓު. އާދެ، އާދެ. އާދެ، ފާއިޒް. އެއްކަލަ އެމްޕީ ފާއިޒް ދޯ އަނެއްކާ. ހާދަ ވަރުގަދަ މީހެކޭ ދޯ މިދެން. ކިހިނެއްތޯ؟ ކިހިނެއްތޯ؟ އަހަރެން އަބަދުވެސް އެމްޕީ ކާރި ބުނަން ދޯ ތިހެން ކޮންތާކު ތިހެން އަޅަނީ؟ ކިހިނެއްތޯ؟ ތީ މި ރަސްކަމަކާ އަދި ބަދަލެއް ނުވެއެއްނު. އަޅުގަނޑު މަނިކުފާނަށް ވަރަށް އިތުބާރު ކުރަން. މަނިކުފާނަށް އިތުބާރު ކުރާކަށް އެނގޭ. މިހާރު ވެސް ތިއުޅެނީ މީހަކަށް ލަނޑެއް ދޭން ވެގެން. ދޭ ވާހަކަ ހުއްޓާލާ. ގާދިރު ސޭޓަށް އެނގޭނެތަ؟ ތި އަތް ދޫކޮށްލަބަލަ. މިހާރު ކޮބާ ކިހިނެއްތަ ވަނީ މިހާރު؟ އަސްލު ހަގީގަތުގަ މި އައީ ދެން މިހާރު މަނިކުފާނަށް ވެސް އެނގެން ޖެހޭނެ މިހާރު އޮއިވަރު އޮތް ގޮތުން މި ހިނގަނީ ކިހިނެއް ކަން. އެހެމާ މި ދުވަސްވީ ނިޒާމެއް ބަދަލުކުރުމަށްޓަކާ އަޅުގަނޑުމެން ހަމަ އަޅުގަނޑުމެން ކައިރީގަ އެ ދެންނެވި ފަރާތުން ދެންނެވި ހަމައެކަނި މީގެ ބޭނުންވަނީ ގާދިރު ސޭޓެއް. އެހެމާ މި ކަމަށް ގާދިރު ސޭޓު އެއްބަސްވެދެން ފަހުން ރަނގަޅުވާނެ. ބަލަ، ސޭޓަށް އެނގޭ ހާލަތު ބަދަލުވަމުން ދާ ގޮތް. ސޭޓު މިހާ ދުވަސްވެފަ ވާހަކައިގެ އަދި ތުނބުޅީގަ މި ކުލަ ޖައްސާލާފަ ހުއްޓަސް ބައެއް ފަހަރު ފަހަރު. ދެން މިހެން ހުއްޓަސް ވާހަކަ ސޭޓަށް އެނގޭ. ސޭޓު ކިހާ ދުވަހަކު ސޭޓު ރަށުން ފުރަތަމައިނުން އާގޮތަށް އައިސް އެގޭ ގޭގަ ތެލި ދޮންނަންށޭ އުޅުނީ. އުޅެގެން އައިސް ހާދަ މަސައްކަތަކުންނޭ ސޭޓު މިހާ ހިސާބަށް އައިސް މީނީ. އެމެ ސޭޓަށް ނޭނގޭ ކަމެއް އޮންނާނެތަ؟ ނޯންނާނެ. ބަލަ ހާދަ ލޭ އޮހޮރުވައިގެން ދާ އޮހޮރުވައިގެން ކުރި މަސައްކަތުންނޭ ސޭޓު މީނީ މި މަގާމަށް އައިއްސަ. އެމީހުންނަށް ހީވަނީތަ ލައްކައެކޭ؟ އެމީހުން އެތިބީ އަނެއް ބޯ ގޯސްވެފަތަ؟ ހަމައިގަތޭ ތިބީ އެމީހުން. ބަލަ އެ ކުރަން އުޅޭ ހުރިހާ ކަމެއް ވެސް ސޭޓަށް އެނގޭ. ލައްކަ ދުވަސް ވެއްޖެ ރައްޔިތުން މި ކަންތައްތަކުގަ އުޅޭތަން. މިތިބީ ހޭނިފައޭ އެއްގޮތަކަށް. އެހެންވެ މިގޮތަށް ހޭނުން ނޫން އެހެން ގޮތެއް ދެން ނޯންނާނެ. އިތުރަށް ވާހަކައެއް ތީ ގެންނަން އުޅޭ ކަންތައްތައް ތިއުޅެނީ ވާހަކައަކީ މި ބަޔަކު މީހުން ވާހަކައަކީ ތި ނަސޯރާއިންނާ ޔަހޫދީންނާ މީސް މީހުން ވެގެން ބަޔަކު މީހުން މި، ދެން އަހަންނަކަށް ނޭނގެ. ދެން ބަޔަކު މީހުން ތިކަމުގެ ތެރޭގަ ވަދެގެން މި އެހެން ކަހަލަ ގޮތަކަށް މި ތި ޓްވިސްޓް ކޮށްލަން ތި އުޅެނީ. ޔަގީންކަން ނެތީ ދޯ 23 ގޮނޑި ލިބޭނެ ކަމުގެ. ބަލަ އެމްޕީ ފާއިޒު ކައިރީގަ އަހަރެން މި ވާހަކަ ދައްކާތާ ކިހާ ދުވަހެއް މި ވަނީ؟ އެހެން އަޅުގަނޑު މިއައީ ވަރަށް ރަނގަޅު އޮފާއެއް. 100% މިކަން މިގޮތަށް ނިމިއްޖިއްޔާ މަނިކުފާނަށް ލިބޭނެ ކަމުގެ ޔަގީންކަން ސައްތައިން ސައްތަ އޮތް. އެންމެ ރަނގަޅު. ކުރީ ފަހަރު ގެންދިޔަ އަހަރެން އަތުން ގެންދިޔަ މި އަނެއް 23 މިލިއަނަށް ކިހިނެއް ހެދީ؟ ބަލަ އެ އަންހެނުންގެ ކޮޕީޑީޓާ އަނެއް މި އެ ކައިރީގަ ޖެހި ފިލިތެޔޮ އެމީހުން ވެސް ބުނި އެކޮޅަކަށް އެއްވެސް ލާރިއެއް ނުލިބޭ. ކިހިނެއް ތި ހަދަނީ؟ ބޮޑުބެ، ވިލިނގިލީ ފުވާދު. ފުވާދު. ކިހިނެއްވީ؟ އޯ، މިހާރު އިންނާނެ ލާރި ފޮނުވާފަ ދޯ؟ މިހާރު ކޮންމެ ގޮތެއްވިޔަސް އަނެއް ތިން ރަށުގެ އެއްވެސް ވާހަކައެއް ގޮނޑިއެއް އަހަރުމެންނަކަށް ލިބުނީކީ ނޫން. މިހާ ބައިވަރު ލާރި ފޮނުވީމަސް. ފުވާދު ކިހާ ދެރަ ކަމެއް މީ؟ ބަލަ އަހަރެން ކުރިމަތީގަ އަހަރެން ވެރިމީހާވެސް ވާހަކައިގަ އަހަރެން ކޯފާވެފައޭ ހުންނެވީ. އަހަރެން ހާދަ ޔަގީންކަމެއް ދިނީމޭ. ދެން މައްސަލައެއް ނެތް. ދެން އަހަރެން ނަދުވީ ކައިރި ބުނާނެ ފައިސާކޮޅު ފޮނުވާލަދޭށޭ. ދެން އިތުރަށް އަހަންނަށް ނުގުޅާތި. ކަނޑާލަނީ. ދެން މީނަ އަހަންނަށް ގުޅިޔަ ނުދޭތި. ދެން ގޮނޑިއެއް ވެސް ލިބުނީކީ ނޫން. މިއޮއް ވަރަށް މަސައްކަތް ކޮށްގެން. ހުސް މަކަރުވެރި. އެކަމް މި ސޭޓު އެމްޕީ މި ފާއިޒް މި އައީ ހަމަ ޕާސަނަލީ އަޅުގަނޑަށް އެނގޭ ސޭޓުގެ ގޮތް ވަރަށް ރަނގަޅަށް. އަޅުގަނޑު ވިސްނައިފި މި ކަމުގަ އަޅުގަނޑުމެންނާ އެކީގަ ނިޒާމް ބަދަލުކޮށްލުމަށް ސޭޓު އެއްބަސްވެއްޖެ ނަމަ، ގާތްގަނޑަކަށް ކުރިއަށް އޮތް ހައެއްކަ އަހަރު ދުވަސް ތެރޭގަ 100% ޔަގީންކަމާ އެކީގަ މި ބުނީ ބަރްލަމާނީގެ ތެރޭގަ ކުރާނެ. ބަލަ ބުނަން ވާހަކައެއް. މިހާރު އެއޮތީ ވެރިޔާ ވިދާޅުވެފަ ރައްޔިތުންނޭ ގޮތް ނިންމާނީ. އަދި މީހަކު އެހެން ބޮލުގަ ކެނޑިގެން އުޅެން ޖެހުނު ކަމުގަ ވިޔަސް، އޭނަ ދެން އެހެން އުޅެފާނެ ތަންތާ ގޮސް ވާހަކަ ދައްކާ އެހެން ވާހަކައަކީ މީދަލެއް އެހެން ތަންތަން ދެމިދެމިފަ. އޭނަ ދައްކާ ވާހަކައަށް މާބޮޑަށް އަޅާނުލާ. އެއޮތީ ވެރިޔާ ވިދާޅުވެފަ ރައްޔިތުންނޭ ގޮތެއް ނިންމާނީ. އަދި އޭގެ ކުރިން ހުންނެވި ބޭފުޅާ ވެސް އޮތީ އެހެން ވިދާޅުވެފަ. ދެން މައްސަލައެއް ނެތް ތިބުނާހެން އަނެއް ސޭޓުމެންގެ އެހީތެރިކަމާ އެއްކޮށް އެމީހުންނަށް އާދެވޭނެ. އެމީހުންނަށް އެކަމެއް ނުދަނޭތާ. އެއީތަ މައްސަލައަކީ؟ އަހަރެންގެ ހިތުގަ އެއްވެސް ކަހަލަ ކުޑަވެސް ބަހެއް ނެތޭ އެމީހުންނާ ދޭތެރޭގަ. ނަފްރަތުކަމެއް ވެސް ނެތޭ. ރުޅިވެރިކަމެއް ވެސް ނެތޭ. އެކަމް އަހަންނަށް ވެސް ދުވަހެއް އަންނާނެ ދޯ؟ އެކަން އެނގޭނު އެމްޕީއަށް. އެހެންވެ ދެން އެކަމާ އުޅޭނެ ކަމެއް ނެތް. ދެން އަހަންނަށް އެކަމުގަ އެއްވެސް ކަމެއް ނުކުރާނެ ހާސްވެލިކަން. ކިހާވަރެއް ބޭނުންވަނީ؟ 23. މި އަދުވި، އެހެންވީމަ 23 އަނެއް ހަވާލުކޮށްލާ އިނގޭ އެމްޕީއަށް. އެ ދެން އަހަރެން ގާތް މީހެއްވީމަ، ގޮސް އޭނަ އެކަންތައް ކުރަން ހަވާލު ކުރޭ. އެ އެއްގޮތަކަށް ފަހަރެއްގަސް ހަނދާން ކުރާތި، މިކަމަށް އެ ލާރި ހަރަދު ނުކުރާތި. އެ ހަމަ ވާހަކައަކީ ތި ސްކޫލާ އެއްޗިހި ހިންގުމާ މި ކަންތައްތަކުގަ އެ ލާރި ހަރަދު ކޮށްބަލަ. އޭ އާދަމް، ކޮބާތަ އެއްކަލަ ކަން؟ ހުއްޓޭ. ހަމަ ޖަމްބެއްލާ ބޭނުން. އަހާ. މިރެޔަށް ސެޓު ކޮށްލަދީފަ. މިރެޔަށް؟ މިރޭ ގަޑިތައް ބަލާލާފަ އެހެންވީމަ އަހަރެން ވާއިޒަށް ގުޅާނަ، އެމްޕީއަށް ގުޅާނަ. އެކަމަކު ދެ ގަޑި އަހަރެން ކެންސަލް ކޮށްލާފަވެސް. ދޮންތަ؟ ޔަގީ. ޖަމްބެ ހަމަ. ޖަމްބު ހަމަ، ޖަމްބު. އެހެންވީމަ ނަދީމެންނަކަށް ކަންނޭނގޭނެ. މި ދާ ކަންތައްތަކެއް، އަންޑަގްރައުންޑްކޮށް ދާ ކަންތައްތަކެއް. އެހެންވާނެ. މިހާރު ދެން ކުރީގެ މެޑަމް ވެސް އެހެރީ މިހާރު ދުވަސްވެފަ. އެހެންވީމަ ދެން އާކޮށްލަން ޖެހޭނެ، އާކޮށްލަން ޖެހޭނެ. އެހެންވާނެ. އޭރުންނެއްނޫންތަ މި މުސްކުޅިވަމުން ދާއިރުގަސް ކޮންމެސް ކަހަލަ ގޮތެއް ހުންނާނީ. މި ކާ ބޭސްތަކާ އެއްޗިގެސް ވަރު ހުންނާނީ. ބޮޑުމިޔާ، ބޮޑުމިޔާ. އެއީ މުޅި ރަނގަޅު މީހެއް ނޫން. އެއީ މުޅި ރަނގަޅު މީހެއް ނޫން. އަޅުގަނޑު އަހައިފިން އޭނަ އުޅެނީ ބޮޑުމިޔާ އަތުން ލާރިގަނޑެއް ނަގާ އެކަން ސޮއްބާޔާ ގޮނޑި ބޮލު އަޅުވާނެ. އެނގޭ، އެނގޭ، ބަލަ އެމީހުންގެ ތެރެއަކު ނޫޅޭނެ ރަނގަޅު އެކަތިވެސް ބޮދޮރު ދިގެނިވެ ތިބޭނީ ހުރިހާ އެންމެ. އެނގޭ، އެ ބެންކަށް ދިޔުމުގެ ކުރިން އޭތި އަނެކެތި ކޮށްލާފަ. އަޅުގަނޑު މަންގުޅު ކޮއި ކޮށްފީމެ. ޗެކުގަ ސޮއިކޮށްފަ ނުބައި ޑޭޓެއް ޖަހަނީ. ބަރާބަރު. ސާބަހޭ. ކޮބާ ދެން ހުރި މީހަކު ވައްދަބެ. ބަތާނަ. ބަކުރާ! ބަކުރާ! އަޅެ މިމަހުގެ ބިލުވެސް އެހާ ބޮޑު. ކަލޭ ތި ލާރި ޖަހާ މެޝިނެއްތަ؟ ނޭނގެ. ކަރަންޓު ޖަހާ ބަލާލަންތަ؟ ކުރީމަވެސް ބިލްތައް އެހާ ބޮޑު. ކަރަންޓު އިސްރާފް ކުރާތި. ކަލޭ ފެންޖަގު ޖައްސާފަ މުޅި ގޭގަ ހުރިޔާ ހުރި އޭސީއެއް ޖައްސާފަ ތިއޮންނަނީ ބޮޑު ރަޖާ އަޅާގެން. ބިލް ބޮޑުވީމަ ދެން ކިޔާނީ ބިލް ބޮޑޭ، ބިލް ބޮޑޭ، ހިދުމަތެއް ނުލިބޭ. އަޅެ ބައިވަރެއް ލިބެނީތަ؟ ނޫން ދެ. މަންޖެއަށް ހޮޓުވެދާނެތީވެ. ކަރަންޓު ހަރަދު ކުޑަކުރުމަށް ކަރަންޓު އިޤްތިޞާދު ކުރައްވާ. އަދި މިހާރު މީޓަރަށް އަރާވަރު އަމިއްލައަށް އެޕުން ކަލްކިއުލޭޓް ކޮށްލައްވާ. އެކުވެރިކަން ބަދަހިވެގެން ދާ ވަގުތު. ކުރީގެ ހަނދާންތައް އާކޮށްލެވޭ ވަގުތު. އެންމެން އެކީ އުފާ ފާޅު ކުރާއިރު މި ރޯދަ މަހު އެންމެ މީރު ކާނާޔާ އެކީ ކޮކާކޯލާ. އެކުވެރިކަމުގެ މީރު ރަހަ. ރޯދަ ވީއްލަވާ. ބަލަން ޖެހޭތަ؟ ހުދެ އަހާލި. ތަނަކު މީހަކު ފެންނަ އިރަށް ޖެހޭތަ ގަޔަށް ބޮލަށް އަރަން؟ ހުދެ ރީތިކަމުން ދޯ. ގައިގައި ނުލާ. އަދި ބާރަކަށް ތި ޖެހީ. މަ މި މީހެއް ގެ އަނބެއްގެ ދަރިފުޅާ އެއްކޮށް ނެވެނީ. ގައިގައި ނުލާށޭ. އޭ، ބޮޑުމެ، ބޮޑުމެ، އަވަހަށް ހިނގާ، އަވަހަށް ހިނގާ. ތި މީހެއްގެ އަނބެއް، މީހެއްގެ އަނބެއް. ހާދަ ރީއްޗޭ. މީހެއްގެ އަނބެއް. އަޅުގަނޑު އިންނާނެ ޖަމާ ކޮށްފަ އިނގޭތޯ. އަޅުގަނޑު އިންނާނެ ފޮނުވާލާ ނަދު ވިލަވާ. އަޅުގަނޑު އިންނާނެ މިހާރު އެ އަތޮޅުގެ ކައުންސިލަށް ފޮނުވާފަ 4.5އެކޭ ވިދާޅުވި ދެއްތޯ. އާދެ، އަޅުގަނޑުމެން ލިބުނީ ދެ ގޮނޑިއެއް ނޫންތޯ؟ އެމެ ދެ ގޮނޑިއެއް އެވަރު އޯކޭ އިނގޭތޯ، އެ މައްސަލައެއް ނޫން އެއީކީ. ދެން އަނެއް އަތޮޅުން އަޅުގަނޑުމެން ތަންކޮޅެއް ގިނަ ގޮނޑި ލިބުނު އަތޮޅުން އެއަތޮޅުން އިންނާނެ އިނގޭތޯ އަޅުގަނޑު ހަތަކަށް ހަދާލާ. މައްސަލަ ނެތެއް ނޫންތޯ؟ ދެން އަޅުގަނޑު ދެންނެވި ކަންތައް ހަނދުމަފުޅު ބަހައްޓަވައްޗޭ އިނގޭތޯ. އާދެ، ކާރީގެ ޖެހިގެން އެ ފިނޮޅު. އާދެ، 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 އާދެ. އާދެ. އާދެ، އެބަ، އާދެ، އާދެ، އަޅުގަނޑު ގުޅާލާނެ އިނގޭތޯ. އާދެ، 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 ޝުކުރިއްޔާ. ކީކޭ؟ ކިހިނެއްވީ؟ ބަލަ، ވަރަށް މުހިންމު ކަމެއް ދިމާވެ މީ. ކިހިނެއްވީ؟ އަޅުގަނޑު ކުރިން ފަސް ދެފަހަރު މިތަނަށް ވަންނަން އުޅެ އެކަމަކު މީޓިން އޮތީމަ ހަމަ އައްތާސް މީހުން ތިއްބާ މި ވާހަކަ ނުދައްކާމޭ. މީރާން ދެމީހަކާ ބޮޑު ފައިލެއް ދީފަ އަހަރުމެން ޖީއެސްޓީ ނުދެއްކޭ ކިޔާ ބައިވަރު ގަނޑުތަކަކާ އެއްޗެއް ދީފަ. އެކަމަކު އަހަރު ނުދައްކައެއް ނުހުންނާނެ ބޮޑު މީހާ. ކޮންމެ ފަހަރަކު އަހަރު ދައްކަމެއް އަހަރުމެން މަކަރު ހަދާ ބައެއް ތަޅި ޖީއެސްޓީއަށް. ޖީއެސްޓީއަށް މަކަރު ހަދަނީ ގާދިރު ސޭޓު. މިހާރު އަހަރެންގެ ބޮލުގަ ވަގުބަދުނާމު އަޅުވަނީތަ؟ އޭ، މިއޮތް ހުރިހާ ދުވަސް ވާނެކަން މި މަގުމަތީގަ ހިނގަމުން ދިޔައީ ވާހަކަޔަކީ މި ފިހާރައިގެ ސޭޓަކަށް މި ހަވާލުކޮށްގެނޭ އަނެކެއްޗެކޭ އަނެކެއްޗެކޭ ކިޔާގެން މިހާރު އެންމެ ފަހުން ގޮސް މިހާރު އަހަރެން މި ބޮޑު ވަގަކަށްތޭ ހަދަނީ. އޭ، އޭނަ ކީކޭ ހިތަށް އަރާނެ އުޅެނީ؟ އޭނަ މޮޔަފުޅުވެގެންތޭ އުޅެނީ؟ އޭ، އޭނަ ގެންދަން ބެލިނު އެކޮޅަށް ގޮސް ޓެސްޓު ކުރަން. ނޫނީ ގޮނޑި ދުއްވަން. އޭ، މި ކިހިނެއް ވެގެންތޭ އޭނަ އުޅެނީ؟ އޭނަ މި ހުރިހާ ކަމެއް މިހާރު ވެރިޔާޔަށްވެސް މި ކަމެއް ނުކުރެވެނީ އޭނަގެ ކަމަށް ސަބަބުންނޭ. ނަދުވީ އެނގޭތަ އެކަން؟ އަނެއްކާ މީރާޔަށް އަހަރުމެން ކީއްކުރަން ކޮންމެ އަހަރުމެން އޮޅުވާ، ބަލަ އަހަރުމެންގެ ލާރިންނޭ ހިންގަނީ އެތަން. އަހަރުމެންގެ ލާރިންނޭ ހިންގަނީ. އަހަރުމެން ދިނިއްޔާ އެމީހުންނަށް ހިންގޭނީ. އަޅުގަނޑު ހީވަނީ އޭނަ މިހާރު ނަފްސާނީ މައްސަލައެއް އުޅޭހެން އޭނަ. ކާކުގެ ސްލޮޓެއްގަ އޭނަ ހެރީ؟ ބޮޑު މީހާ ސްލޮޓުގަ. އެހެންވީމަ އަހަރެން ހަމަ ސީދާ މިހާރު ދަންނަވާނެ ވަގުތުން ވަގުތަށް އޭނަ ވަޒީފާ ވަކިކުރާށޭ. އޭނައަށް ހީވަނީތަ؟ އޭނަ އެންމެ ފަހުން އެ ބެލި ބައި. އެ ޔޮޓު ކާކު ލާރި ދިނީ؟ ބޮޑު މީހާ ދިނީ. އޭނަގެ ބޭބީއަށް ލާރި ދިނީ ކާކު؟ ނަދުވީ ދިނީ. ބޮޑު މީހާ ސޮއިކޮށް ދިނީ. މުޅި އާއިލާ މި ބަލަހައްޓަނީ ކާކު؟ ބޮޑު މީހާ. މި ކަލަ ގޮވަނީކީ ނޫނޭ، ކަލަ ގޮވަނީކީ ނޫނޭ. އަމީރުންގެ އަމީރަށް ހީވަނީތަ އެހެން އުޅެވިދާނެހެން؟ ނޫޅެވޭނެ އެހެނެއް. އަހަރުމެންނަކާ ނުކުޅެ، ގާދިރު ސޭޓަކާ ނުކުޅެވޭނެ، އަދިއެއް ނުކުޅެވޭނެ. މީގެ 30 އަހަރު ކުރިންވެސް އުޅުނު ކުޅެން. އެކަމަކު، މި ގާދިރު ސޭޓުގެ ހަމަ ކޮންމެ ގޮތެއްވިޔަސް ހިއްސާއެއް އޮވެގެން އާދެވޭނީ. އެހެންވީމަ މިހާރު ހަދަންވީ ގޮތަކީ ބުނަން، މިހާރު ހަދަންވީ ގޮތަކީ ތި ހުރިހާ އެއްޗެއް ގެންދޭ. ގެންގޮސް މީރާ ކުރިމައްޗަށް އަޅާލާ. އަޅާލަންވީ. އަޅާލަންވީ. އަޅާލާ. އޭރުން ދެން ނިމުނިއްޔޭ. ދެން އޭރުން ދެން ތި އިއްޒިތަށް ހޮވަން އެއުޅޭ ވިމްކޯ އުޅޭ ޝާނު އުޅުއްވާނެ. ޝާނު އެ ހުރިހާ ކަމަކާ ހަވާލުވާނެ. އޭނައަކީ އެއީ ހުރިހާ ގޮނޑު ހޮވާ މީހާއޭ. އެ ޝާނަށް އެ ހުރިހާ އެއްޗެއް ހަވާލު ކުރީމަ ނިމުނީއޭ. ދެން ދޭބަލަ. ދެން ދާންވީ އަޅުގަނޑު. އާ، ދެން ކިހިނެއް ތި ބަލަހައްޓާ ތި އުޅެނީ؟ ތި ޝާނު ގެންގޮސް ތި ހުރިހާ ކަމެއް ކުރާނެ. ބޮޑުމީހާ، އިބްރާހިމްފުޅު ބައްދަލުކޮށްލަން. ބޮޑުމީހާ، އިބްރާހިމްފުޅު. އިބްރާހިމްފުޅެއް؟ ކޮން އިބްރާހިމްފުޅެއް؟ އެނގޭ ނުލައްވާތޯ؟ އަޅުގަނޑު ތަންކޮޅެއް ކުރީގަ ނީލަން ނަގާ ވިޔަފާރި ކުރީމެއް ނޫންތޯ؟ ކުރީގަ ނީލަން ނަގަން؟ އަހަރެން ކޮންއިރަކު ނީލަން ނަގަން އުޅުނީ؟ ކިހިނެއް ވެފަ ތިހިރީ؟ އިބްރާހިމްފުޅު ތި ދައްކަނީ ކޮންކަހަލަ، މީނަ ކޮންކަހަލަ ވާހަކައެއް މި ދައްކަނީ؟ މީނަ ކޮންކަހަލަ ވާހަކައެއްހޭ މި ދައްކަނީ؟ މީނަ އަނެއްކާ އެތަނުންތަ ތިގެނައީ، ގުރައިދޫންތަ ތިގެނައީ؟ މީނަ އަހަރެން މި ނީލަން ނަގާ މީހަކާ ހަދާގެން އަހަރެންގެ މި ދަރަޖަޔާ ހައިބަތާ މުޅިން ވައްޓާލަންތަ ތި އުޅެނީ؟ އަހަރެން މީކީ ދުވަހަކުވެސް ނީލަން ފިހާރަ ކައިރިން ވެސް ދިޔަ މީހެއް ނޫން މީކީ. ނޫން ނޫން، މީނަ އެޕޮއިންޓްމަންޓް ހައްދާ އޮތީމަ ގެނައީ އިބްރާހިމްފުޅު ނަމުގަ ދެ ހަފްތާ ކުރިން. ސޭޓު ތިއުޅެނީ ހަނދުމަފުޅު ނެތީ. ވަރަށް ކުރީގަ އަޅުގަނޑު އެއްކަ ނީލަން ނަގާ ވިޔަފާރިކޮށް އުޅެފަ ސޭޓު ގެއްލުނީ. ގެއްލިފަ ދެން ސޭޓަށް ތަންކޮޅެއް ރަނގަޅު ގޮތެއް ވިޔަފާރި ފެނުނީމަ ސޭޓު ދިޔައީ ގޮސްގެން. ސޭޓު ތީ ރަނގަޅަށް އިރާދަކުރެއްވިއްޔާ ކުރިއަށް އަރާފަ. މިހާރު ސޭޓު ތިއުޅެނީ ރަނގަޅަށް ހަނދުމަފުޅު ނެތިގެންނޭ. ތިޔަ ބުނީމަ އެބަ ހަނދާންވޭ، ގާދިރު ސޭޓަށް އެބަ ހަނދާންވޭ. ތީ އެކެ ލާމަތޮޅު. ދެން ކޮންކަމަކާ ތިއައީ؟ އަޅުގަނޑު މިއައީ އަޅުގަނޑު ކުދިން ލިބިގެން އަޅުގަނޑު ކުދިންނަށް ކިޔަވާދޭނެ އެއްވެސް ގޮތެއް ނެތިގެން ލާރިއެއް ހޯދަންވެގެން އަޅުގަނޑުގެ ގޭގެ ރަޖިސްޓްރީ ސޭޓު އަތުގަ ބާއްވާ އަޅުގަނޑު ލާރިކޮޅެއް ގެންދިޔާމެއް ނޫންތޯ؟ އެހެން ގޭގެ ރަޖިސްޓްރީ ހޯދާ ގޭ ގޯތި ލިބޭތޯ ބަލަން ވެގެން ސޭޓު ކައިރި ދަންނަވަމޭ މި އައީ އަސްލު. ތީ އެއްކަލަ މިހާރު އެއްކަލަ އަނެއްކާވެސް ހަމަ ގާތް ރައްޓެއްސެއް ގޮތަށް ވާހަކަ ދައްކާ އަނެއްކާވެސް ތި ގޯސްކޮށްލީއޭ ދޯ؟ ލާރިކޮޅެއް އަތުލީމެއް ނޫންތޯ؟ ގާދިރު ސޭޓު މީ އެހެންމެ މީސްމީހުން ތަންތަން ފޭރިގަންނަ މީހެކޭ ތިބުނަނީ އޭ؟ ގޯތި ބާއްވާފަ ލާރި ދީފަ އޭ؟ ބޮޑުމީހާ ބޮޑު ތިކާ އިންސާފު ނާޅަ ޗެގޭ. އަހަރެން މި އުޅޭތާ މި 30 އަހަރު ބޮޑުމީހާއެކު. އަޅުގަނޑު މިބުނީ އަޅުގަނޑުގެ ދަރިންނަށް ކިޔެވޭނެ ގޮތެއް ނެތިގެން އަޅުގަނޑު ރަޖިސްޓްރީ ހިފައިގެން ބާއްވާ ލާރިކޮޅެއް ގެންދިޔަ ވާހަކަ އަޅުގަނޑު މި ބުނީ. ބަލަ، އާސާ މަގޭ ކައިރިގަ ބުނީ ދޯ މި ބާއްވާފަ އަހަރެންނަށް މި ލާރިކޮޅެއް ދޭށޭ. މި ލާރިކޮޅު ލިބުނީމަ ގެންދާ. އަހަރެން ފަހަރެއްވެސް އެއްގޮތަކަސް އެކަމަކު ދެން ކޮންމެ ގޮތެއް ވިޔަސް އެ މިހާރު މާލޭގެ ބިމަކީ ނުދާ އަގުބޮޑު އެއްޗެއް. އެހެންވީމަ ދެން އެކަންތައް އެއޮތީ ނިމިފަ. އަހަންނަކަށް ނޭނގެ ކުރެވޭނެ ކަމެއް ވެސް. އަހަރެން އެންމެ ފަހުން އެ އަނެއް އިންނަން މި އުޅޭ ކުއްޖާއަށް އެ ގޯތި ދޭން އަހަރެން ނިންމައިފި. އެހެންވީމަ ދެން އެކަމަކާ އަހަންނަކަށް ކުރެވޭނެ ކަމެއް ނެތް. ދެން އެހެންވީމަ އެހެން ކޮންމެސް ކަމެއްގެ ވާހަކަ އަހަރެން ކައިރި ބުނެދީ. ދެން އެހެންވީމަ ދެން އެއީ އަހަންނަށް ކޮށްދެވޭނެ ކަމެއް. އެހެން ކޮންމެސް ކަމެއްގެ ވާހަކަ ބުނެދީ. ކޮންމެ ގޯތީގެ ވާހަކަ އަހަންނަށް ދައްކާނެ ކަމެއް ނެތް. އަޅުގަނޑު މި އައީ އަސްލުގަ އަޅުގަނޑު ގޯތި ލިބޭނެ ގޮތެއް ގޮތްތޯ ބަލާލަން. މިހާރު އަޅުގަނޑު ތިން ކުދިން ކިޔަވާ ނިމިއްޖެ. ދެ ފިރިހެން ކުއްޖަކަށް އަންހެން ކުއްޖަކަށް. އަންހެން ކުއްޖަކަށް؟ އާ، އަޅުގަނޑު. އެ ކިތައް އަހަރު ކުއްޖެއް؟ ދެން މިހާރު ގާތްގަނޑަކަށް 19 އަހަރު، 20އަކަށް އަހަރު ވަނީ މިހާރު. ދެން އަޅުގަނޑު ހިތަށް އެރި ގާދިރު ސޭޓު ކައިރިއަށް ދާނީ. އެ ގޮސް ގާދިރު ސޭޓު ކައިރި ގޯތި ލިބޭނެ ގޮތެއް ގޮތްތޯ ބަލާލަން. އަޅުގަނޑު ހިޔާލުކޮށްފަ މިހިރީ ތިން ކުދިން ވަޒީފާއަށް ވަނީމަ ވަދެގެން ލިބޭ ލާރިކޮޅު ސޭޓަށް ދައްކައިގެން ގޯތި ލިބޭނެ ގޮތެއް. ބޮޑުމީހާ މި ކަކޫ އިންނާނެ އޮޕަރޭޝަން ކޮށްފަ. އެއްގޮތަކަސް ދެރަވާނެ ކަމެއް ނެތޭ. އެ އަންހެން ކުއްޖާ އުޅެނީ މިހާރު އަނެއް މީހަކާ އިނދެގެންތަ؟ އަދި ކިޔަވާ ނިމުނީ އެއްދުވަހު ގާތްގަނޑަކަށް 19 ވަރަކަށް އަހަރު މީ. 19؟ ދެން އެހެންވެގެން އެކުދިން އެއްކަލަ. 19 އަހަރު ވީ އަދި. އެހެންތަ؟ ސޭޓު އެހެން. ދެން ތީކީ އެއްގޮތަކަށް ވެސް ނޯ އެއްޗެއް ނޫނެއްނު. އެކުއްޖާ މީ، އަނެއް، އެކުއްޖާ މީހަކާ ރައްޓެހިވެގެންތަ އުޅެނީ؟ ނޫން، އަޅުގަނޑު އެކަހަލަ ކަމެއް ކުރާކަމެއް ނޭނގެ. ދެން އަޅުގަނޑު ވެސް ބަލާ. ހިޔެއް ނުވޭ ދެން އަޅުގަނޑަކަށް. ދޯ އަޅުގަނޑު ވަރަށް ބަސް އަހާ ގޭގަ ހުންނަ، ގޭން ވެސް ނުކުންނާނެ. ގޭން ނެރޭނެކަށް ނެތޭ. އެގޭ އަޅުގަނޑު. އެހެން މަޑުމަޑު ދެން އަސްލުގަ ހަގީގަތުގަވެސް ވަރަށް ގާދިރު ސޭޓު އުފާވެއްޖެ. އަސްލު ކުދިންނަށް ވަރަށް ބަލައިގެން އުޅެން ޖެހެނީ. އެ ގާދިރު ސޭޓުމެން ކަހަލަ ރަނގަޅު ވަފާތެރިންނެއް މިހާރު މިއުޅޭ ކުދިންނަކަށް ނުލިބޭނެ. އަސްލުގަ ހަގީގަތުގަ ވަރަށް އަސްލުގަ ހަމަ އުފާވާން ޖެހޭނެ ގާދިރު ސޭޓު. ތީ ހަމަ ނަސީބު ހަމަ އަތުގަ ހިފީ. ބައްޕަ އިށީނދެ. ބައްޕަ އިށީނދެ. އަހަ، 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 އަހަ. މީ އަނެއްކާ އަނެއް ކަންތަކެއް ނުމެ. ބައްޕަ ކީއްވެ ތި ރޮނީ؟ ރޮނީ ގާދިރު ސޭޓު އިނގޭ ކަމުގަ އުފަލުން ރޮނީ. ގާދިރު ސޭޓު ނުކިޔާ. ދަރިފުޅާ ކިޔާ. އާ، ދަރިފުޅު. ބޮޑުބެއަކީ ހިތްހެޔޮ ހިތްތިރި މީހެކޭ. މި ދެން އެކަމް ހާދަ ވަރުގަދަ ކަމެކޭ. މި ކޮންމެ ކަމެއް ޖެހުނަސް މި ގައުމުގަ އެންމެ ރޯން ފައްޓަނީ. މި ހިތްދަތިވާ ކަމެއް ޖެހުނަސް ހަމަ ރޮނީ، އުފާވާ ކަމެއް ޖެހުނަސް މި ރޯން ފައްޓަނީ. ދެން ހަމަ ލޮލުން ފިޔާދިޔަ އަނެކެއް އެއްވެސް ކަހަލަ އެކަމް ހަމަ މީ ހަގީގީ ރޯމެކޭ. ހިތަށް ވަރަށް ބޮޑަށް އަސަރުކޮށްފައޭ. މި ރޭމޭ ބުނާ އިތުރު ވާހަކައެއް ދައްކާނެކަށް ނެތް. ނަދުވީ އަވަހަށް ގޮސް ބައްޕައަށް، ބައްޕަގެ ގޯތީގެ ރަޖިސްޓްރީ ވެސް ދީ، އަދި ބައްޕަ ބޭނުންވާ ވަރަކަށް ލާރި ވެސް ދީ. ބައްޕަ، މިރޭ އަޅުގަނޑު އިރާދަކުރެއްވިއްޔާ ކޮންމެސް އިރަކުން ދާނެ ބައްޕަ އަތުން ކޮންމެސް އެއްޗެއް ކާލަން. އެމަންޖެ އަތުން ކޮންމެސް އެއްޗެއް ކާލަން ދާނެ. އިނގޭ؟ ބައްޕަ އަވަހަށް ދޭ. މަގޭ ކާރުގަ ބައްޕަ ގެންދޭ. މަގޭ ކާރުގަ. ރޯލްސް ރޮއިސްގަ. ރޯލްސް ރޮއިސްގަ ގެންދޭ. އިނގޭ؟ ކަހަލަ ނަސީބެއް ލައްވާނީ އިނގޭ. ހަމަ ކޮންމެ ކަމަކީ ވެސް މީ ފައިސާއެއް ނޫނޭ ހުރިހާ އެއްޗަކީ. ހުރިހާ އެއްޗަކީ ހިތްހަމަޖެހުން. ހިތްހަމަޖެހުމަކީ ކޮބާ؟ އެނގޭނު ހިތްހަމަޖެހުމަކީ ކޮބާކަން. އެހެން ނުވާނެ. އެކަމަކު އޭގަ ވާގޮތަކީ އަނެއްކާ ދިމާވާ އެއްޗެއްގެ ސަބަބުން ހަމަ މީހާ ހަލާކުވެސް ވެދާނެ. އެކަމަކު ގާދިރު ސޭޓަކާ އެކަހަލަ މީހަކާ ދިމާލެއް ނުވާނެ. ގާދިރު ސޭޓާ ދިމާވާނެ ހަމަ ސީދާ ޖަމް. ކާކު؟ ކިހިނެއްބާ އަނެއްކާ އެކުއްޖަކު ހުންނާނެ؟ ރަނގަޅުވާނެ ހީވަނީ ދޯ. ރަނގަޅު އަހެއްވެއްޖިއްޔާ ރަނގަޅުތާ ދެން ދޯ. ދުއްވާލަން. ބޮޑުމީހާ. ބޮޑުމީހާ. އަޅުގަނޑު ވަދެލަންތޯ؟ އެއްޗެއް ދަންނަވާ. އަޅުގަނޑު ފެނިއްޖެ ވޮލެޓު ހުޅުވި ފޮޓޯ އެމަންޖެގެ. ހާދަ ރީތި މަންޖެ. ލިޕްސްޓިކް ދައްކާ ހުރީ ހަމަ ކުޑަކުޑަ ޖެރީ ހެން. އެހެންތަ؟ ވަރަށް ލޯބި. މިހާރު އަހަރެން. ދެން ތި ވާހަކަ ނުދައްކާ. މާ ބޮޑަށް މީހުންނަށް އެނގިއްޖެ ކަމަކު ނުދާނެ. އަހަރުމެން މިކަމުގެ ތެރޭ އުޅެ. ދެން ހުރީ ކާކު؟ ދެން އޭނަ ނެތުނީ. ހިނގާ ދާ. އެހެން ދަމާ ދޯ. ދެން މިހާރު ބޮޑުބެ ފާހާނަ ކިޔާ ފޮނުވައިފި. އެހެން ދެން ވާހަކަ ހިނގާ ދަމާ ދޯ. މިހާރު ކިޔޫގަ ޖެހޭކަށް ނުޖެހޭނެ. މޯބައިލް ފޯނުން ފަސޭހަކަމާއެކު ކަރަންޓު ބިލް ޗެކްކުރުމާ އަދި ވަގުތުން ބިލް ދެއްކުން. ގޭގަ އުޅެމުން ވެސް ކަރަންޓު ބިލް ބަލާލެވޭނެ. އަދި ބިލަށް ފައިސާވެސް ދައްކާލެވޭނެ. ސްޓެލްކޯ އެޕް ޑައުންލޯޑް ކޮށްލައްވާ. މީ ފަސޭހަ ގޮތެއް. އެކުވެރިކަން ބަދަހިވެގެން ދާ ވަގުތު. ކުރީގެ ހަނދާންތައް އާކޮށްލެވޭ ވަގުތު. އެންމެން އެކީ އުފާ ފާޅު ކުރާއިރު މި ރޯދަ މަހު އެންމެ މީރު ކާނާޔާ އެކީ ކޮކާކޯލާ. އެކުވެރިކަމުގެ މީރު ރަހަ. ވަޑައި، ވަޑައި، ވަޑައި. މިތާ އިށީންނަ. މަޑުކޮށްބަ، މީ ކޯއްޗެއް؟ މީ ކޮން ކަމެއް؟ މީ ކޮންތާކުން އުޅެމު ތިހިރީ؟ މިހިރީތަ، މިހިރީތަ، މިހިރީތަ. ދެން ފާރާ ތަންތަނުގަ ތިކާ، މީ ބަލަ ނަސީރު. ދުރުވެލާ. ފާރުގަ ކުލަކޮޅަކާ އެއްޗެހި ހާކާލަން އަނެއް ނަދު އެހެން ހަދާ. އިނގޭ އަނެއް މި ތަނުން އަނެއް ގުދަނު ފޮނުވާލާ ގާތްގަނޑަކަށް. މި ގޭގަ ލިބޭ ވަރަށް. އެ ފާރު އަސްލު ކުލަވެސް ފައިބާނެތަ ދޯ؟ ވަރުގެ ބުރިތަ؟ މީތަ ނަސީރު ތިއުޅޭ ތަނަކީ؟ މީ ދެން އަޅުގަނޑު މި އުޅޭ ހާލަތު މިހާރު ފެނިލައްވައެއް ނޫންތަ؟ ވަރަށް ދަތި ހާލުގަ ދޯ ތިއުޅެނީ ދެން. މީ ކޮން ކަމެއް؟ މީ ކަރާތަކެއް މި ރަށަށް ފޮނުވާލަންތަ މީ ނަދުރެއް ބުނެގެން ތިއުޅެނީ އަނެއްކާ އަތޮޅަށް އަނެއްކާ އެހެން ކަހަލަ ކަމެއް އުޅެނީތަ މީ އަނެއް ވޯޓުކޮޅެއް ހޯދާލަން. ނޫން، އެކަހަލަ ކަމެއް ނޫން މީކީ. ދެން އެކަމް ތިހެން ބާޒާރުމަތީ އެތިކޮޅު ގަނެލާގެން ދެން ކަރާކޮޅާ މަސްކޮޅުކޮޅާ އެއްޗެހި ގަނެލާގެން ވިއްކާލާގެން. ރަނގަޅު އެއްޗެއް ހަމަ ލިބޭ ދޯ އެހެންވީމަ. ކިރިޔާ ކާލާން އުޅޭވަރު ވާނެ. އަނެއްގޮތަށް ލާރިއަށް ފޮރުވާ އިތުރުކުރޭވަރެއް ނުވޭ. އެ ބޭނުންތަ އަޅުގަނޑު ދިޔައީ ވެސް. އާ، ދެން ދޯ. އާ، އެބުނެ ކޮބާ އެ މަންޖެ މީ؟ އެބައުޅޭ. އަޅުގަނޑު ގޮވާނަން. އައިސް. އަޅުގަނޑު އެބަ އަންނަން. ދަރިފުޅު. ދަރިފުޅު، އެން ސޭޓު އައިސް. ދަރިފުޅު، އެ އިރެއް މިހާރު ސޭޓު ވަޑައިގަންނަންތާ އިންނަތާ. ދަރިފުޅު ހީވަނުވާ ދަރިފުޅުޓަކަން ބައްޕަ މަސައްކަތް ކުރަނީ. އީ ނާދަ. ބަލަ، މިހާ ބޮޑު ނަސީބެއް މި ދައްވާލީ. ހީވަނުވާނެ ބައްޕަ މަސައްކަތް ކުރަނީ ގޯއްޗަށްޓަކާ. ދަރިފުޅުގެ އުފަލަށްޓަކާ. މިހާރު ފުލެޓު ޖާގައެއް ނުލިބޭ. ސޭޓުގެ އޮތީ ރިސޯޓްތަކާ، އެއާޕޯޓްތަކާ އެއްޗެހި. ތީ ނާދަ އަޅެ. ހީވަނުވާނެ ބައްޕައަށްޓަކާ. އާދޭސްކޮށް މި ބުނަނީ. ތީ ނާދަ. މިހާރު ފުލެޓު ޖާގައެއް ނުލިބޭ. މި ގޯތިގަނޑު ހިނގާދާނެ ތީ ބައްޕަ މަސައްކަތް ކުރަނީ. މި ގޯތި ލިބުނޭ ދަރިފުޅުމެންނަށް ހުރިހާ ފައިދާ. އެހެން ދަރިފުޅަށް ކަން އާއެކޭ ބުނޭ ދަރިފުޅު. ބައްޕަ ކިހާ ދެރަ ކަމެއް ދެން. އޭނަގެ އުމުރާ އަހަރެންގެ އުމުރާ ބައްޕަ އެނގޭތަ؟ އެހާ ދުވަސްވީ މީހަކާ އިނދެގެން އަހަންނަކަށް ލައިފެއް ނުއިންނާނެއްނުންތަ؟ އަހަރެން ބޭނުމެއް ނޫނޭ ކާރަކާ ބޯޓަކާ ދޯންޏަކާ އެއްޗިއްސެއް. އަހަރެން ބޭނުންވަނީ ކިޔަވަންށޭ އަދި. ބައްޕަ ކިހިނެއް ވެގެންތަ ތިއުޅެނީ؟ އޭ ބުންމެ ހާދަ އިރެއްވޭބާ؟ އަނެއްކާ އަނެއް އެޕޮއިންޓްމަންޓަށް ލަހެއް ނުވާނުތޯ؟ ލަސްވޭ، އެކަމަކު ދެން މިތާ މުހިންމީ. މިކަންތާ މުހިންމީ ދޯ. އައިޝާގެ ކަންތައްތާ މުހިންމީ. އަހަންނަށް މުހިންމު ވާނީ އައިޝާގެ ކަންތަކެއްނު ދެން. ބައްޕަ އާދޭސް ކުރަނީ ހިނގާ ދަރިފުޅު. ތިހެން ނާދަ. ދަރިފުޅުގެ މުސްތަގުބަލަށްޓަކައި ބައްޕަ މި އުޅެނީ. ބައްޕަ އަހަރެން މުސްތަގުބަލަށް ވިސްނާނަމަ 70 އަހަރުގެ މީހަކާ ދެވާކަށް ނުވޭ. އޭނަ ހުއްދަވަންޏާ އޭނަ 16 މީހުންނާ ވެސް އިންނާނެ. ދަރިފުޅު ބައްޕަ ދައްކާ އަޑުއަހާބަލަ. އޭނަ އިނދެ ވަރިކުރި އެއްވެސް މީހަކަށް ނެތަނުން ދެރަކޮށް ކަމެއް ކޮށްފަކަ އެއޮތީ ހިއްސާގެ ދެބައި ކޮށްބައި ދީފަ. ދަރިފުޅު ބައްޕަ ވެސް އިނގެޔޭ ދަރިފުޅުގެ އުމުރުން 18 އަހަރުކަން އަދި. އެކަމު ބައްޕައަކަށް މިނޫން ގޮތެއް ނެތޭ ދަރިފުޅު. އަޅު ބައްޕަ ވިސްނަނީ ދަރިފުޅުގެ މުސްތަގުބަލަށޭ. އޭނަ އިނދެގެން އުޅުނަސް ދަރިފުޅަށް ކިޔެވޭނު. ބޭރު ގައުމަކަށް ގޮސް ވެސް ކިޔެވޭނެ. ބައްޕަ އަހަރެންގެ ލައިފަށް ވިސްނާނަމަ ތިހެންނެއް ނަހަދާނެ. އެ ކާކުތަ ދެން؟ ބައްޕަ ދަރިފުޅަށްޓަކައި މަ އަޅެ މިފަހަރު ހިނގާ. ބައްޕައަށްޓަކާ ހިނގާ. ބައްޕަ ދަރިފުޅު ވާނުދާ ހިނގާ. އަޅެ ހިނގާ ދަރިފުޅު. ހާދަ ބަސްއަހާ ކުއްޖެއް ހިނގާ. ފަސްމީރު ކުރިރުކެއްނު ސޭޓާ. ތަންކޮޅެއް ލަސްވީ ބޮލަށް ދާތި މެދު މަންޖެ މި އުޅެނީ. ދަރިފުޅު އެއްޗެއް ދޭބަ. ދަރިފުޅު ހާދަ ހިސާބެއްގަ. ބައްޕާ. އާ، ހިނގާބަ ތިތި ކައިކަރަ ދޭ. މި ޑޮކްޓަރ ދައްކާފިންތަ؟ މާ އަދި ނުދައްކައި ބޮލަށް ތަދު ހެރެ ކޮންމެސް ވަރަކަށް ރުޅިއައިސް އަބަދު އިންނަނީ. އެއީ ބަލިވީމަ އަސްލު ވާ ގޮތެއް. އެހެން. އާންމުކޮށް ރުޅިއެއް ނާދޭ ދޯ؟ އާ، ވަރަށް ރުޅި ނާންނާނެ ވަރަށް. މީހުންނަށް ވަރަށް އޯގާތެރިވާނެ، އަޚްލާޤު ރަނގަޅުވާނެ. އެކަމް ތަނެއްގަ މާބޮޑަށް ވޭން އަޅަންޏާމު ދެން. ތަނަކަށް ތެދުވަންޏާއޭ ތިބުނީ އަނެއްކާ ކޮންކަހަލަ އަނެއް ތަނެއްގެ މިބުނީ އަނެއްކާ އަނެއް އިބްރާހިމްފުޅު ވެސް އަނެއްކާ އަތްލަނީތަ؟ މި ތިބުނީ އަނެއް، މިބުނީ އަނެއް ވާހަކައަކީ އެހެން އަދި އަތްލައިގެނެއް ނުވާނެ. ޑޮކްޓަރަކަށޭ ދައްކަން ޖެހޭނީ. ބޮލުގަ ފިރުމިޔަކަސް ކަމަކު ނުދާނެ ދޯ ދޫނި؟ ވަރަށް ބޮޑަށް ރިއްސާތަ؟ އަތް ނުލާތި. ތިހާ މުޑުދާރު އަތަކުން. މުޑުދާރު އަތަކުންނޭ؟ ތި ކިހިނެއް މުޑުދާރެއް ނޫނެއްނު. ވަރަށް ބޮޑަށް ރިއްސާތީތަ ތި އިންނަނީ؟ އަތް ނުލާބަލަ. އޭ ރުޅިއައިސްގެން ނޫނޭ. އެ މަންޖެ ތަނަކަށް ތަދުވަންޏާ ވަރަށް ރުޅިގަދަވާނެ. އަނެއްގޮތަށް އެ މަންޖެ އެއްވެސް ކަމަކަށް މީހުން ދެކެ ރުޅިއައިސްގެންނެއް އަނެއްކަމެއް ވެގެންނެއް އެހާ ނޫޅޭނެ. އެކަމަކު ތަނަކަށް ތަދުވަންޏާ ވަރަށް ރުޅިގަދަވާނެ. އަހަރެން އަތްލީމަ ވެސް ހަމަ ގިނަ ފަހަރަށް ފޮޅުވާލަން، މަންމަ އަތްލީމަ ވެސް ފޮޅުވާލަން އުޅޭ. ދެން އަނެއް މިރޭ މި އަނެއް ހިނގާ ރެސްޓޯރެންޓަށް ދަމާ ދޯ؟ ދޯ؟ ނޫޅެ. އެ؟ ނޫޅެ. މި އަނެއް މި އަހަރުމެން ޑޮކްޓަރ ސާހިލް ކާރިގަ ބުނޭ ހަމަ މިހާރު ވަގުތުން މިގެޔަށް އާސަ، މި ބައްޕަ ވެސް ޓެސްޓު ކުރާ ހަމަ ގޭ ހުރިހާ ވެސް ޓެސްޓު ކުރާ. އާދެ، އާދެ. ޓެސްޓު ކޮށްފަ ވާހަކައަކީ މި މަންޖެ ޚާއްޞަ ގޮތަކުން ޓެސްޓު ހަދާ ނިންމާފަ ހަމަ ވަގުތުން ވަގުތުން ރަނގަޅުވާ ކަހަލަ އެއްޗެއް ދޭށޭ. ދެން އަނެއް މިރޭ ދާމީ ރެސްޓޯރެންޓަކަށް ގޮސް ފްރެންޑުން ކޮޅަކާ އެއްކޮށް. ދޯ؟ އެހެން ގާދިރު ސޭޓު ވެސް ވަރަށް އުފާވާނެ. މި މަންޖެ ދާނެ، ދާނެ. ދާނެ، ދާނެ، ދާނެ. ކޮބާ ކާރާ އެއްޗެއް؟ ކޮންތާކަށް ވަންތީ އިނދީ؟ ބައްޕަ ކަލޭ ނުޖެހޭ މިގޭ ވައްދާކަށް. ކޮބާ؟ ސޭޓު ދޫކޮށްލަ. ސޭޓަށް ކިޔާ ކޮންނާނެ ކާރަށް އަރުވާލާފަ. އާ، ވާ، ކަލޭ ވާވަޅ، ކަލޭ ބައްޔި މަނަ ދެރެފަ މަނަ ދަނޑު ދިނީ. ނޯ، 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 ނޯ. އޭ، ތީ ނާދާ. ދަރިފުޅު ސޭޓު ބާޒާރު ހަމަ ބިމާ. ދަރިފުޅު ސޭޓު ބާޒާރު ހަމަ ބިމާ. ބޭބެ ކަންތައް ކުރާ ބޭބެ. އެ ދިޔަ ސޭޓު ހަމަ ބާޒާރު ގޮގޮވަ އެ ދިޔަ. ބައްޕަ ކަންތަކެއް. ބައްޕަ ކަވައްކުޅެ ދަރިފުޅުމެން ރަނގަޅަކަށްނު ބައްޕަ ކަންތައް މި ކުރަނީ. މި ގޯތި ލިބޭތޯ ދެ ބައްޕަ މި އުޅެނީ ދަރިފުޅުމެންޓަކާ. ދަރިފުޅު އެ ދެއްކި ރަނގަޅު ވާހަކައެއް ދާނެ ދޯ. މޫދަށް ފައްތާކަށް ނުވާނު މިހާރު، މިހާރު އުޅެނީ ގޮންނެގެ އެތައް ވަރުތަކެއް ހޯދާ ސާބިތު ނުކުރެގެ. އަނެއްކާ ދޮންކަލޯ ކަލޭ އެކަމަކު ބެދިދާނެ ކިހިނެއް ވައްދާ. މި މަގޭ ސޭޓޭ. އޭ، އަހަރެން 1 މިލިއަން ޑޮލަރު ދޭނަން. އޭ، 100 މި ދެން ދިނަކަ. 1 މިލިއަން ޑޮލަރު ދޭނަން. އަޅެ ކިހާ ދެރަކަށް މި ޖެހުނީ؟ ދެން ފަހު އަހަރެން ޖެހެނީ ކޯސްޓް ގާޑަށް ގުޅާ މިކަންތައް ހުއްޓުވަން. މީނަ މިދިމާ ކަނޑު ފައްތާނީ. މިހާރު އެތައް ބައިވަރު ވަރުތަކެއް އުޅެނީ ނުހޯދިގެން. ވީނުވީ ނޭނގެ. އަނެއްކާ މި އުޅާ ސޮރު މިކަމު ބެދިއްޖެ ކިހިނެއް ހަދާނީ؟ ދާމި ދެން. ކޮބާ ޑޮކްޓަރ މޮ ދުރުވީ؟ އޭ، ކިހިނެއްތަ ވީ އަނެއްކާ ސޭޓު؟ މީ އިއްޔެގަ އިނގޭނު. ބަލަ ސޭޓު. ޑޮކްޓަރ. ކިހިނެއްތަ ވަނީ؟ މި ދިމާލުގަ އަނެއްކާ ރިއްސަން ފެށީ މާ ބޮޑަށް މިއަދު. މިއަދު ކުޑަ ކަމެއް ދިމާވެގެން މި ދިމާލުގަ. އަނެއްކާސް ކަމަކާ ލާގަތީ ދޯ؟ ފުންކޮށް ނޭވާލާ. ފުންކޮށެއް ނުލެވޭ. ދައްކަ އަނގަ ހުޅުވަބަ. ގާދިރު މިހާރު ބޭސް ނުކަނީ ދެއްތޯ؟ ބައެއް ފަހަރު ފަހަރު. މާ ބޮޑަށް ކަމަކާ މިހާރު ވިސްނަނީ އަޅުގަނޑަށް ހީވަނީ. މާ ބޮޑަށް ކަމަކާ ފިކުރު ކުރަނީ ދެއްތޯ؟ އަޅުގަނޑު ނަންގަތީމެއްނުތޯ ގާދިރުއޭ، ގާދިރުއަކީ މިހާރު ޖަރުމަނުންނާ އިނގިރޭސި ވިލާތުންނާ ބައިޕާސް ހަދާ ހުންނެވި ބޭފުޅެކޭ. މިހާރު ކުރީގެ ޒުވާން ދައުރުގަ ހުރި ވަރެއް ނުހުންނާނެ. ފާޑު ފާޑުގެ ބޭސްތަކާ އެއްޗެހި ނުކާށޭ ތި ކުދިން ކުދިން ކައިރި ދާ ގަޑި ގަޑި. ތިޔޭ ތި ހުރިހާ މައްސަލައަކީ. އަނެއްކާ ތިހާ ބަލި އުޅޭ މި ގަޑިތަކާ އަނގޮޓިތަކާ އެއްޗެހި ބާލަ. ގާދިރު ސޭޓު މި ގަޑިތަކާ އެއްޗެހި ނުނަގަވާ، ނުނަގަވާ، ނުނަގަވާ. ތި މުޅި ގާދިރު ސޭޓުގެ ހަޔާތުގަ ބާރާ، ލޯތްބާ، އާރާ، ވެރިކަމާ، ހުރިހާ އެއްޗަކާ ގުޅިފަވާ ޖަވާހިރާ އެއްޗިއްސޭ ތީ. ކޮން ލޯތްބެއް ކޮން ނަސީބެއް ތީ އެއްޗީގަ ތީ ކޯޗެއް؟ ނަސީބާ ލޯތްބާ ބާރުވެރިކަމާ ވެރިކަމާ ހުރިހާ އެއްޗެއް އައްލާހު ކިބާގަ. އައްލާހުގެ ރަސްކަންފުޅު ހުރިހާ ކަމެއް އަހަރެމެންނަށް ފުދޭނެ. އެހެންވީމަ އައްލާހަށް ދުޢާ ކުރަން. ކަލޭމެން ގާދިރު ސޭޓަށް ނަސޭހަތް ދީބަލަ އެއްފަހަރު ވެސް. ތީ އެއްޗިއްސަކުން ކުރާނެ ފައިދާއެއް ނޯންނާނެ. އައްލާހަށް ދުޢާކޮށްފަ އައްލާހަށް ދުޢާ ދެންނެވީމަ ފައިދާ ވާނެ. ނަމާދު ކުރަންވީ، އަޅުކަން ކުރަންވީ، ތި އުޅުން ދޫކޮށްލަންވީ. މިހާރު އުޅެވިއްޖެނު ތިގޮތަށް ވެސް. ރަހުމަތްތެރިއެއްގެ ހައިސިއްޔަތުން ގާދިރު ސޭޓު މި ބުނަނީ ތި އުޅުން ދޫކޮށްލަބަޔަ. ދޫކޮށް އައްލާހަށް ދަންނަވަބަ، އިރާދަކުރޭ ރަނގަޅުވާނެ. ކިތައް މީހުން އެތިބީ ރަނގަޅުވެފަ. ބޭސް ފަރުވާއިން ރަނގަޅު ނުވި ކިތައް މީހުން ގާދިރު ސޭޓު އިނގޭނެ ގާ. އެހެން ގާދިރު ސޭޓު ތި އުޅުން ހުއްޓާލާފަ ގާދިރު ސޭޓު ނިކަން އިސްލާހުވޭ. މީ އަހަރެން ދޭ ހެޔޮ ނަސޭހަތެއް. ގާދިރު ސޭޓަކަށް ނޭނގޭނެ އަހަރެމެން މޮޅެތި ޑޮކްޓަރުން ވީމަ، ކިތަންމެ މޮޅެތި ފަރުވާއެއް ކުރިޔަސް، ކިތަންމެ ބޭސްވެރިކަމަށް މޮޅުވިޔަސް، އަހަރެމެންނަށް ވެސް ނުކުރެވޭ ކަންތައްތައް ހުންނާނެ. މިހާރު އެމެރިކާއާ ޖޯންސާ އެކެ ޖަރުމަނު ވިލާތުގެ ހައިހޮސްއާ ދެމީހުން މިހާރު އަހަންނަށް ގުޅާފަ ބުނެފި، ސޭޓުއަށް ނަސޭހަތް ދޭށޭ، ސޭޓުއަށް ނަސޭހަތް ދޭން، ސޭޓުގެ އުޅުން ރަނގަޅު ކުރާށޭ. ސޭޓު ތި ކާ އެއްޗިއްސާ ތި ބޯ އެއްޗިއްސަ ބަދަލު ކުރާށޭ. އަހަރެމެން އުއްމީދު ކަނޑާލާށޭ. އަހަރެން ވެސް މިކޮޅުން ކިތައް ޓެސްޓު މިހާރު ހެދިއްޖެ. ކިހާ ނަސޭހަތެއް މި ދެނީ ޑޮކްޓަރެއްގެ ހައިސިއްޔަތަކުން ނޫނޭ، ތީ މަގޭ ރަހުމަތްތެރިއެކޭ. ކިތައް މީހުން އެތިބީ އައްލާހަށް ދުޢާ ދަންނަވާ ރަނގަޅުވެ، ބޭސްފަރުވާ ރަނގަޅު ނުވެފަ ތިބި. އިނގޭ؟ ބަރާބަރަށް ބޭސް ކައްޗޭ ކަމަށް. އިނގޭ؟ ހަނދާން ކުރައްޗޭ، ވިސްނާތި އަހަރެން މި ދައްކާ ވާހަކަ. އިނގޭ؟ އިރާދަކުރޭ ރަނގަޅުވާނެ. އިނގޭ؟ ދެން ގޮސްލާނެ. މަ ނަދުވީ ހަވާލު ކުރާނެ ބޭސް. އިނގޭ؟ ޑޮކްޓަރު، ދެން އަހަރެން ބޮޑު މީހާ ރަނގަޅެއް ނުވާނެ. ނޫން، ނޫން، ރަނގަޅުވާނެ. އިރާދަކުރޭ އައްލާހަށް. ކަލޭވެސް ދުޢާ ކުރޭ އައްލާހަށް. ހުރިހާ އެންމެންވެސް އައްލާހަށް ދުޢާ ކުރަންވީ. އައްލާހު އިރާދަކުރޭ ރަނގަޅުވާނެ. ޔަގީން. ޔަގީން. އަލްޙަމްދުލިއްލާހް. މާޔޫސް ވާކަށް އަދި ނުވޭ. ގާދިރު ސޭޓު، އެއްގޮތަކަސް މާޔޫސް ނުވޭ. ޑޮކްޓަރ ދޭތެރޭ ރަނގަޅަށް ކަންތައް ކުރައްޗޭ. ހަނދާން ކުރާތި ބަރާބަރަށް ގަޑިން ގަޑިއަށް ބޭސް ދޭތި. ކަމެއް ބޮޑުވެއްޖެ ގުޅާތި ހެޔޮ ކިތަންމެ ދަންވަރު ވިޔަސް. އިނގޭ؟ ވަޑަ، ވަޑަ. މި ނަދުވީ ދަމުން ޓީވީ ޖައްސާލަދީފަ ދައްޗޭ އިނގޭ. އާ، ދާދި. I love you, Allah. Brothers and sisters, when that moment of death comes, there's either one of two scenarios that happen. Either dark angels, black angels from hellfire come into the room with a wrapping from hellfire, and they come where your head is, and they say, "Oh, you bad soul, you evil soul, come out to the anger and wrath of Allah. The soul will freak out and it will hide in every vein and artery in your body. The angel of death will pull the soul out of your body. The hadith says, like a wet piece of wool in the middle of a bush of thorns. Can you imagine that? Ripping every vein and artery and nerve in your body till the soul comes out. It is wrapped in this wrapping from hellfire, and it ascends to the first sky. The inhabitants of the first sky, the angels, they say, "Who does this filthy soul belong to?" And the angels say, "This is the soul of so and so." And they ask ބަތާނަ. ބަކުރާ! ބަކުރާ! އަޅެ މި މަހުގެ ބިލުވެސް އެހާ ބޮޑު. ކަލޭ ތި ލާރި ޖަހާ މެޝިނެއްތަ؟ ނޭނގެ. ކަރަންޓު ޖަހާ ބަލާލަންތަ؟ ކުރީމަވެސް ބިލްތައް އެހާ ބޮޑު. ކަރަންޓު އިސްރާފް ކުރާތި. ކަލޭ ފެންޖަގު ޖައްސާފަ މުޅި ގޭގަ ހުރިއްޔާ ހުރި އޭސީއެއް ޖައްސާފަ ތިއޮންނަނީ ބޮޑު ރަޖާ އަޅައިގެން. ބިލް ބޮޑުވީމަ ދެން ކިޔާނެ ބިލް ބޮޑޭ، ބިލް ބޮޑޭ، ހިދުމަތެއް ނުލިބޭ. އަޅެ ބައިވަރެއް ލިބެނީތަ؟ ނޫން ދެ. މަންޖެއަށް ހޮޓުވެދާނެތީވެ. ކަރަންޓު ހަރަދު ކުޑަކުރުމަށް ކަރަންޓު އިޤްތިޞާދު ކުރައްވާ. އަދި މިހާރު މީޓަރަށް އަރާވަރު އަމިއްލައަށް އެޕުން ކަލްކިއުލޭޓް ކޮށްލައްވާ. އެކުވެރިކަން ބަދަހިވެގެން ދާ ވަގުތު. ކުރީގެ ހަނދާންތައް އާކޮށްލެވޭ ވަގުތު. އެންމެން އެކީ އުފާ ފާޅު ކުރާއިރު މި ރޯދަ މަހު އެންމެ މީރު ކާނާޔާ އެކީ ކޮކާކޯލާ. އެކުވެރިކަމުގެ މީރު ރަހަ. އިއްބެ، އަނެއް ބުނަން. އިބްރާހިމް މިއަދު އަހަރެން ހިނގާލަން ދާނީ. އެ ކިހިނެއްތޯ ވީ؟ މި މިހާރު އަހަރެން ބޭނުމެއް ނޫން ކޮންމެހެން ކާރުގަ އުޅޭކަށް. މި ކީއްކުރަން ކާރެއް؟ ހިނގާލަން ވެސް ޖެހޭނެ، ކަސްރަތު ކޮށްލަން ޖެހޭނެ. އެންމެ ކަސްރަތު ކޮށްލާ މިހެން މީހާޔަށް ތާޒާ ވައިޖެހިލާ އަބަދު މި އުޅެން ޖެހެނީ މިކަހަލަ ކޮންމެސް އެއްޗެއްގެ ތެރޭގަ. އެހެންވެ އިއްބެ ހަދަންވީ ގޮތަކީ ބުނަން. މިހާރު މި އެކަ އަލީމު އާސް އުނދަގޫ ކުރޭނު. ވަރަށް އަހަރުމެންނަށް އުނދަގޫކޮށް ފޯނުކޮށް އުޅޭނު ބުނަން ކާރެއް ދީބަލާށޭ، ކާރެއް ދީބަލާށޭ. ދެން އެކަލަ ހީވާ ކަހަލަ ދެން އަހަރެން އޭނިއަށް އެއްޗިތަކެއް ދޭން އޮތީއޭ. އޭނަ ނުކާރެއް އޭނަ އަހަރެން އެހީތެރިކަމުގެ ގޮތުން އޭނަ އެހެންވެ މި އަނެއް ނަދުވިއަށް ގުޅާ. ނަދުވި އޮފީހުގަ އުޅޭނެ. އާދެ މޫސަ އުޅެނީ. ނަދުވިއަށް ގުޅާފަ މި ނަދުވި ކައިރީގަ ބުނޭ، ގާދިރު ސޭޓު ބުންޏޭ، ހަމަ ވަގުތު މިނިސްޓްރީއަށް ގުޅާފަ އަނެއް ނަހުލާ ދަންނަވާށޭ. މި އަލީމު އެއްޗެއް މަދުވެގެން އުޅޭ މީހެއް ވިއްޔާ އެއީ. އަބަދުވެސް އޭނަގެ ކަމަކީ، އަނެއް މަސް ދަތުރު ދިޔުމާ، މި ކަހަލަ ހުރިހާ ކަމެއް އޭނަ. އެހެންވާނެ އޭނަގެ އެ ކަންތައް ކަންކޮށްދޭން އޭނަ ކާރު ދީފަ. ދެން އޮތް ތިން ކާރު ވެސް ވާހަކައަކީ، އިއްބެ ބޭނުމޭ އިއްބެ ކާރެއް ދެން ނަދުވި ވެސް އެ ކާރުތައް ވެސް ބަހާލަން. ދެން އަހަރެން އޮފީހަށް ގޮއްސަ އިތުރު ކަންތައްތައް ކުރާނެ. އަރު އިއްބެ ތީ ކިހިނެއްތަ ތި ހުންނަނީ؟ މީ އަބަދު އަޅުގަނޑު ހުންނަ ގޮތެއް ނޫންތޯ؟ އޯ، ތީ އެއްގޮތަކަށްވެސް ކަމަކު ނުދޭ އިއްބެ. ބުނަން ވާހަކަ މީ ބޮލާ އެއްޗެހި ރީތިކޮށް ކޮށާލާ ހަދާލާ ރީތި ތަންކޮޅެއް ރީތި ޒުވާން މިހާ ތި ހީވަނީ އެއްކަލަ މިއުޅޭ ލަޓޯ ފޮޓޯއެއްހެން ދޯ؟ ކަމަކު ނުދާނެ އިނގޭ. އެހެންވެ ރީތިކޮށް ހުންނާނެ އިނގޭ. އެހެންވެ އަހަރެން މި ދަނީ އިނގޭ. މީ އަނެއްކާ މީ ކުރިން މީނަ އުޅޭ ގޮތެއް ނޫން. ކިހިނެއްބާ މި ވަނީ އަނެއްކާ؟ އަންހެން ކުއްޖަކާ ވައްތަރު މަވެސް ވީބާ އަނެއްކާ؟ އަމަދާ، ދޮރު ތަޅާފަ ކޮންމެސް މީހަކު ވަދޭ، ކާކުތޯ؟ ކާކު؟ އައްސަލާމު ޢަލައިކުމް. މީ އަނެއް ބޮޑުބެއާ ބައްދަލުކޮށްލަން، މީ ބޮޑުބެއާ ބައްދަލުކޮށްލެވިދާނެތޯ؟ ބޮޑުބެ؟ ބޮޑުބެ، އަޅުގަނޑު ބޮޑުބެ މީ އަނެއް ސާކިރުބެ، އަޅުގަނޑު ބޮޑުބެ. ލާވިތޯ؟ ކޮބާ؟ އޭ، އަބްދުލް ޤާދިރުތަ؟ އަސްވެ. ބޮޑުބެ. ބޮޑުބެ، ކޮންތާކުތަ ތި އުޅެނީ؟ ބޮޑުބެ. އަހަންނަށް މާފު ކުރޭ ބޮޑުބެ. އަހަންނަށް މާފު ކުރޭ. ކިހިނެއް ވީ މިހާރު؟ ހަލޯ ބޮޑުބެ، ބޮޑުބެ މާފު ކުރަންތަ މި ޖެހެނީ މިހާރު؟ ބޮޑުބެ އަބަދު އާދޭސް ކުރަނީ ބޮޑުބެ ކިޔާ އެއްޗެއް އަޑުއަހަނީ. އަލީއަށް ވީގޮތަކީ ދެލާރި އަތްމައްޗަށް އެރީ މިހެން ވެއްޖެ ތިމަންނާ މާ މޮޅު މީހެކޭ. މާބޮޑު ފައިސާވެރިޔަކަށް ވެއްޖެ. އެހެން އުޅެގެން ކަމަކު ނުދާނެ. ދުނިޔެއަކީ ވަރަށް އެހެން ކަހަލަ އެއްޗެއް. ލާރިއަށް އަތަށް އަރައިކަސް އެގޮތަށް އުޅޭކަށް ނުވާނެ. ތިމާ ވިސްނަން ޖެހޭނެ ތިމާއަށް އެ ފައިސާ ލިބެނީ ކޮން ފަރާތަކުން ކަން. އެ ފަރާތް ނުދަނެ އުޅެން ވެއްޖިއްޔާ ވަރަށް ގޯސްވާނެ. ދެން ދަރިފުޅުގެ މިހާރު އާދަޔަކަށް ވެފަ ތިޔޮ ފެންނަނީ. އޭރު ތަނުން ވެސް މީހަކަށް ވާނެ. އަވަހަށް އެންނަން. މިއޮއްތަނުން މީހަކު އަވަހަށް އެންނަން. ދަރިފުޅާ މީހުންނާ އެނުމަކަސް ކޮންމެސް ގޮތެއް ހުންނަން ޖެހޭނެ. އަހަރެން ހިއެއް ނުކުރަން ބޮޑުބޭ އަހަންނަށް މިގޮތަށް ކަންތައްތައް ވާނެ ކަމަކަށް. އަސްލު ހަގީގަތުގަ މީހުންގެ އަވާގަ ޖެހިގެން އަހަންނަށް މިގޮތަށް މިއުޅެވުނީ. އަހަރެން ހީކުރީ އަހަންނަށް ތާއަބަދަށްވެސް މިހެން އުޅެވިދާނެ ކަމަށް. އެކަމަކު ބޮޑުބެ ތިބުނިހެން ﷲ ދެއްވާ އެއްޗެއް. ހުރިހާ ރަޙުމަތަކީވެސް ނިޢުމަތަކީވެސް ފައިސާއަކީވެސް މުދާވެރިކަމަކީވެސް. އަހަންނަށް ވިސްނުންލެއް ތަންކޮޅެއް ލަސްވީ ބޮޑުބެ. އަހަރެން ބޮޑުބެއަށް ޔަގީންކަން މިދެނީ. އަހަރެން ﷲ ނަހީ ކުރެއްވި އެއްވެސް ކަމަކަށް ދެން އަރައެއް ނުގަންނާނަން ބޮޑުބެ. ޤަބޫލުކުރޭ ބޮޑުބެ. އަހަރެން މިއަދު ހުރިހާ އާދޭހެއް ކުރުންވެސް އޮތީ ހަމަ ބޮޑުބެ ކައިރީގަ. އަހަރެން ނަދުވީ ކައިރީގަ އަހަރެން ހުރިހާ މުވައްޒަފުން އަންގާނެ އަހަރެންގެ ހުރިހާ ފައިސާއެއް ބޮޑުބެއަށް ހަވާލުކޮށް އަހަރެންގެ މުދާ އަހަރެން ބޭނުމެއް ނޫން. މި ދުނިޔެއަކީ ހަމަ ބޮޑުބެ ތިބުނިހެން ކުޑަކުޑަ ވަގުތުކޮޅެއްގެ ހަމަ އުފަލެއް އަރާމެއް. ބޮޑުބެ އަހަންނަށް ހިތް ހަލާކުކޮށްދީ. ބޮޑުބެ އަބަދު މި ފޯނު ކުރަނީ، އެކަމަކު ދަރިފުޅަށް ބޮޑުބެގެ ފޯނު ނަގާނެ ވަގުތުވެސް ނުވޭ. ބޮޑުބެ އަސްލު އަހަންނަށް ފޯނުތައް ނުނެގެނީކީ ނޫން ބޮޑުބެ. އަހަރެންނަށް އުޅެންޖެހޭ ގޮތުން ހަމަ ވިޔަފާރިއާގެން އެތައް މިތަނުން އަހަންނަށް އުޅެންޖެހޭ ގޮތުން ހަމަ ބޮޑުބެ. އަހަންނަށް ވެސް އެނގޭ އަސްލު ބޮޑުބެކަން އަހަރެން ހަމައެކަނި މިހާރު ދުނިޔޭގަ ހުރި މީހަކީ. ބޮޑުބެ ތިބުނާހެން އަހަންނަށް ވިސްނާ ނުލާ އުޅެވުނު ގޮތުން މި ހުރިހާ ކަމެއް މި ދިމާވީ. ބޮޑުބެއަށް ވެސް އެނގޭނެ އަހަރެން ޖަރުމަނަށް ވެސް ދެފަހަރު ގޮސް އިނގޯ. އެމެރިކާއަށް ގޮސް އެންމެ ފަހުން ވެސް އަހަރެން މިހިރީ ބައިޕާސް ހަދާފަ. ޑޮކްޓަރު މިއަދު ބަލާފަ ބުނީ އެއްވެސް އުއްމީދެއް ނެތޭ ދެނެއް. އެހެންވީމަ އަހަރެން ބޮޑުބެއަށް ތި ހުރިހާ ކަމެއް އެނގޭ. އެހެން ވެގެންނޭ ބޮޑުބެ ފޯނު ކޮށްކޮށްފަ އައިސް ބަލާށޭ، އައިސް ބަލާށޭ ބުނަނީ. އެކަމަކު ބޮޑުބެ ފޯނެއް ކުރިޔަސް ފޯނު ކައިރިއަކަސް ނާދެވޭ. ފޯނުން ވެސް އެއްޗެއް ބުނާނެ ވަގުތެއް ނުވޭ. ދެން ވެސް ހަދަންވީ ގޮތަކީ، ދެން ވެސް ކުރަން އޮތް ކަމަކީ، ހަމަ ﷲ އަށް ދަންނަވާ ދުޢާކޮށް، ތިމާ ހެޔޮ ރަޙްމަތަށް އެދި، ތިޔަ ކަންތައްތަކަށް ސަލާމަތަށް އެދެންވީސް ދެން ﷲ ގެ ޙަޟްރަތުން. ވަކިން ޑޮކްޓަރުން ކުރާނެ ކަމެއް ނޯންނާނެ. ޑޮކްޓަރުން ކުރާނީ ބޭސް، ޝިފާ ދެއްވަނީ ﷲ. ﷲ ގެ ފަރާތަށް އެދި އާދޭސް ދަންނަވާ ބޮޑަށް ދުޢާ ކުރޭ، ނަމާދު ކުރޭ، ހެޔޮ ދުޢާ ކުރޭ އަބަދުވެސް. ރޭގަނޑު ދަންވަރުވެސް ދުޢާ ކުރޭ. އޭރުން ރަނގަޅުވާނެ އިރާދަކުރެއްވިއްޔާ. އިނގޭ؟ ދެން ބޮޑުބޭބެގެ ބަސް އަހައިގެން ދެންވެސް ބޮޑުބޭބެ ގުޅީމާ އެ ގުޅާ ވަގުތެއްގަ ބޮޑުބޭ ކީއްތޯ ކުރަން އެ ގުޅާލީވެސް އަހާލެވެން ވާނެ. ނޫނީ އެންމެ ކުޑަމިނުން ބޮޑުބޭ މިއަދު ތަންކޮޅެއް މިވަގުތު ބިޒީއޭ ފަހުން ގުޅާނަމޭ އެހެންވެސް ބުނެލެވެން ވާނެ ދޯ. އެއީ ހިތާމަޔަކީ ކީއްކުރާނީ. އަދި ރަނގަޅުވާނީ އިރާދަކުރެއްވިއްޔާ. ދެން އޮތް ތަނަށްވެސް ވިސްނާގެން އުޅޭ އިނގޭ. އެހެރަ ތަނުން ކުއްޖަކު ފެނުނީމަ އެ ދިމާއަށް ގޮއްސަ، މިހެރަ ތަނުން ކުއްޖަކު ފެނުނީމަ އެ ދިމާއަށް ގޮއްސަ، ކޮންމެސް ރިސޯޓަކަށް ކުއްޖަކު ގޮވައިގެން ގޮސް އެތަނެއްގަ އުޅެލާފަ، ނޫނީ ކޮންމެސް ސަފާރީއަކަށް އަރާ، އެ ސަފާރީއެއްގަ ކޮންމެސް މަޖާ ކަންތައް ގަނޑެއް ކޮށްފަ، ދެން ތިހެން އުޅުނީމަ ކިހިނެއް ހަދާނީ ދަރިފުޅާ؟ ބޮޑުބެގެ ހުރިހާ ބަހެއް އަހަރެން ގަބޫލު ކުރާނަން ބޮޑުބެ. އަހަރެން ހުރިހާ ބަހެއް ގަބޫލު ކުރާނެ. އިރާދަކުރެއްވިއްޔާ އަހަރެން ދެން ވިޔާނުދާ ގޮތަކަށް ނޫޅޭނަން. އަހަރެން ބޮޑުބެއަށް ޔަގީންކަން މިދެނީ. އަހަރެންނަށް މިލިބުނު ހުރިހާ މުއްސަނދިކަމަކީ ވެސް ހަމަ އިމްތިހާނެއްކަން އަހަންނަށް އެނގޭ. ބޮޑުބެ އެކަމަކު އަހަންނަށް އެކަން ނުވިސްނުނީ. ވިސްނުން އިރު މިއޮތީ އަހަންނަށް ވާނެ ގޮތް ވެފަ ބޮޑުބެ. އަހަރެންގެ ހުރިހާ މުވައްޒަފުންނަށް އަންގާނަން އަހަރެންގެ ހުރިހާ ވިޔަފާރިއެއް ބޮޑުބެއާ ހަވާލުކުރަން އިނގޭ ބޮޑުބެ. އޮހޯ، އެހެން ހަދާ އެއްޗެއް ނޫން. ބޮޑުބެ ތިކަހަލަ އެކައްޗެއްވެސް ބޭނުން. އެޔަށްވެސް ހަދަންވީ ގޮތަކީ، ދަރިފުޅަށް ތިޔަ ލިބިހުރި އެއްޗެހި ދަރިފުޅަށް ފެންނަ ގޮތަކުން، މީސް މީހުން ކުރެން އެތަންތަން އޮޅުންފިލާ ވަރުގެ ދަންނަ ބޭކަލުން ތިއްބާނެ. އެމީހުންނާ ވާހަކަ ދައްކާގެން، އެމީހުން ކުރެން އަހާގެން އޮޅުންފިލުވާގެން އެތަކެތި އެގޮތުގަ ހޭދަކުރޭ. ބޮޑުބެޔަށް އެއްޗެއް ދޭ ކޮންމެ އެވަރުން އުޅޭ އެއްޗެއް ނޫން. ތީ ގޯސް ކަމެއް. ތިޔަ މުދާ ލިބުނު ގޮތާ ތިޔަ އެއްޗިހި ހޯދާގެން ތިޔަ ހިސާބަށް އާ ގޮތާ ބޮޑުބެޔަށް ބޮޑަށް އެނގޭނީ. އެހެންވީމަ ވިސްނާލާ ދެން އޮތްތަނަށް ގޮސް ކުރިޔަށް އޮތްތަނެއްގަ ވިސްނާލާގެން ތައުބާވެގެން ރަނގަޅަށް އުޅެވޭތޯ ބަލަ. ބޮޑުބެ، ގަބޫލު ކުރޭ. އަހަރެން ބޮޑުބެ ތިދިން ނަސޭހަތް ގަބޫލު ކުރާނަން. އަހަންނަށް ވިސްނިއްޖެ ބޮޑުބެ. އަހަރެން ދެން ދުވަހަކުވެސް ﷲ އިރާދަކުރެއްވިޔާ ވިޔާނުދާ ގޮތަކަށް ނޫޅޭނަން. ބޮޑާކަމާ ކިބުރުކަމެއް ވެރިކަމެއް. ބޮޑުބެ، އަހަރެން ޔަގީންކަން މި ދެނީ ބޮޑުބެ. އަހަރެން ދެން ދުވަހަކުވެސް އެއްވެސް ކަހަލަ ވިޔާނުދާ ގޮތަކަށް ނޫޅޭނަން ބޮޑުބެ. އަހަންނަށް އެނގޭ އަހަންނަށް މި ހުރިހާ ކަމެއްވެސް މި ދިމާވީ އަހަންނަށް އުޅެވުނު ގޮތުންކަން. ބޮޑާކަމާ ކިބުރުވެރިކަން އިސްކޮށްގެން އުޅޭ ގިނަ މީހުންނަށް ދުނިޔެމަތީގަސް މިކަހަލަ ކަންތައް ދައްކަވާފަ ގެންދަވާނެ. ބޮޑުބެ އެނގޭނެ އަހަރެން ޖަރުމަނަށާ އެމެރިކާއަށް ގޮސް ދެފަހަރު ބައިޕާސް ހަދާފަކަން މިހިރީވެސް. ފައިސާއަކީ ބޮޑުބެ ތިބުނާ އެއްވެސް އެއްޗެއް ނޫން ބޮޑުބެ. ބޮޑުބެ އަހަންނަށް މާފު ކުރާތި އަބަދުވެސް. ބޮޑުބެ ނޫނީ އަހަރެންގެ އެއްވެސް ގާތް މީހެއް. އަހަރެންގެ ހަމައެކަނި ބައްޕަގެ ހުރި މީހަކީ ބޮޑުބެ. އަހަރެން ގަސްތުކުރަނީ އިބްރާހިމާ ނަދުވީއަށް އަހަރެން އަންގާނަން މިއަދު އަހަރެންގެ ހުރިހާ އެއްޗެއް ބޮޑުބެއާ ހަވާލުކުރަން. އަހަންނަށް ހިތް ހަލާލުވި. ބޮޑުބެ ހިތް ހަލާލު ދީފަ މިހިރީ. މިހާރު އިވެނީ ބަންގި ގޮވާ އަޑު. އަވަހަށް ދަރިފުޅު ދޭ ނަމާދަށް، ނަމާދު ކޮށްގެން ދުޢާ ކުރޭ. ތިޔަ ކަމުން ސަލާމަތް ވޭތޯ. ތިޔަ ހިތުގެ ކަންތައް ވެސް ހުރިހާ ކަމެއްގެ ޝިފާ އެއީ ވަކި ފަރާތަކުން ދެއްވާ ކަމެއް. ޑޮކްޓަރުން ބޭސް ކުރާނެ، ބޭސް ވެސް ކުރަންވާނެ. އެކަމަށް ﷲ އަށް އެއީ ދަންނަވަންދޭ. އަވަހަށް އިވެނީ ބަންގި ގޮވާ އަޑު. އަވަހަށް ދޭ ނަމާދު ކޮށްލަން. މާފު ކުރާތި ބޮޑުބެ. މިދަނީ ނަމާދު. ބޮޑުބެ މާފު ކުރާނަން، އަވަހަށް ދޭ ނަމާދު. ﷲ އިރާދަ ކުރެއްވިޔާ ދެން މަގޭ ދަރިފުޅުވެސް ދެން ރަނގަޅުވީ އިރާދަ ކުރެއްވިޔާ. އެ ދިޔައީ ނަމާދަށް އިރާދަ ކުރެއްވިޔާ. މަވެސް ދެން ދާންވީ ނަމާދަށް، އަވަހަށް ނަމާދު ކޮށްލަން. އިބޭ، ބާ މިއޮތް ރީތި ބެޑްޝީޓެއް. ތިޔަކަނިތަ މިއޮތީވެސް؟ އަނެއްކާ މި ހުރިހާ އެއްޗެއްތައް ހަމަ ހުންނަނީ ފާޑެއްގެ ކޯޑަކު ނަންބަރު ޖަހާފަ. އެ މި ހުންނަނީ ކޮންމެ ކުއްޖަކަށް ހަމަ ވަކިން ކޯޑެކޭ ދީފަ. އެހެންވީމަ އަހަރުމެން ހިނގާ އަވަހަށް މިދެން މާ ބޮޑަށް މި ވާހަކަ ނުދައްކާ. އަހަރުމެން ހިނގާ ހަމަ މި އިން ތަރުތީބުން އެކޮޅަށް ފޮނުވާލީމަ ނިމުނީނު. މިހާރު މީ 2 1 0 7. އެހެންވީމަ ވަރަށް ތަރުތީބުން ހަމަ ހުރިހާ ކުދިންނަށް ފޮނުވާލީމަ ނިމުނީ. މީ ކޮން ރަށަކަށް ދާން ޖެހޭ އެއްޗެއްކަން؟ އާންމުކޮށް ފޮނުވާ ޝިޕްމަންޓެކޭ މީ. މީ ސީނު ހުޅުދޫ އައިޝަތު ނަޒްރާނާ. ނަޒްރާނާ. ބަރާބަރު. ކުރީ ފަހަރު ސިއްބެ ދިޔަ އެތަނަށް އެއްޗިތައް ހިފައިގެން. އެކަމް މި ހުރިހާ އެއްޗެއް ހަމަ މިފަހަރު ފޮނުވަން ޖެހޭ. ތި ވާހަކަ ނުދައްކާ. އަހަރުމެން ކައިރި ސޭޓު ވަސިއްޔަތް ކޮށްފަ އޮތީ މިކަން މިގޮތަށް ކޮށްދޭށޭ. އެހެންވީމަ އަހަރުން ހަމަ ރަނގަޅަށް ވާނެ މިކަން ކޮށްދޭން. އެހެންވީމަ ހިނގާ ދަމާ ހުރިހާ އެއްޗެއް. ކުޅުދުއްފުށީގެ ކުންފުންޏަސް ފޮނުވާ ބުނެ ދޯ އެކެ ކުޑަކުދިންގެ. މިއޮތީ ކުޅުދުއްފުށީގެ ނަންބަރާ އެއްޗިހި ޖަހާފަ. އެހެންވީމަ މީ ކުޅުދުއްފުށި ކޮޅަށް ތިބާ އިން ގޮތަށް ދާނެ. އެހެން މިކޮޅު ދާނީ އައްޑޫ ސިޓީއަށް. އެހެންވީމަ ހިނގާ އެކޮޅު ހުރި އެއްޗިތައް ބަޔާބެ. އެ ކޮންގޭގެ އެއްޗިތޯ؟ ތި އެއްކެ އަނެއް ކުރިން ތޯ މަންޖެތަކު ނަން ޖަހާ ހުރި އެއްޗިތައް ސެހިރިއެއްނު. އެއްޗިތައް ކަނޑާލާ އަހަރުން ފޮނުވި ނޫނޭ. ސޭޓު ވިދާޅުވިން އަހަރުމެން ކާރި ކަލޭމެން ފެންނަ ގޮތަކަށް ރަނގަޅަށް ބަހާލާށޭ. އެހެންވީމަ ހަނިމާދޫ މިބަރި މި އިނގޭ. އެހެންވީމަ ކުޅުދުއްފުށި މިބަރި މި. އެހެންވީމަ ހަމަ މިއިން ތަރުތީބުން ހުރިހާ ކުދިންނަށް ހަމަ ފޮނުވާލަމުން ދާ. މިހާރު ބޯޓު އޮތީ ތައްޔާރަށެއްނު. އެހެން ދާގޮތަށް ގޮސް ބޯޓު ބަރުކޮށްފަ ހަމަ ހުރިހާ އެއްޗެއް މިއަދު މިއަދަށް ވާނެ މިކަން ނިންމާލަން އިނގޭ. އެހެންނޫނީ ސޭޓު ވަރަށް ކަންބޮޑުވާނެ. އަހަރުމެން ކައިރި ވަސިއްޔަތް ކޮށްފަ އޮތީ މިއަދު މިއަދަށް ނިންމާލައްޗޭ. އޭ އިއްބެ، އެހެންވީމަ ނަދުވީ މި އެއްޗިތައް ހިފައިގެން ދާނަން އިނގޭ. ދެން އިއްބެ ތިބާ ނަގާ. އެކަމް އިއްބެ މީގަ އެބައާދެ މަށަށް ވަރަށް ބޮޑު ހިޔާލު ތަފާތުވެ ކުރީ ފަހަރު އިނގޭ. ދަ ބެޑްރޫމް އެކަނިތަ މީ ހުރިހާ އެއްޗެއް އޯޑަރު ކޮށްގެން މި ގެންނަނީ ވެސް. މީ ކޮންމެސް ކަންތައް ކަނޑަކަނޑަ ބޮޅެ މީގަ. އިއްބެ ހީވަނީ ކިހިނެއް މިކަމާ؟ ދަ ބެޑްރޫމަކީ ވެސް ސޭޓުގެ ހިއްސާވާ ކުންފުންޏެކޭ، ފިހާރަތަކޭ. މިއޮތީ ހަމަ މުޅި ވަށައިގެން މުޅި ގައުމުގަ މިއޮތީ ސޭޓުގެ ފިހާރަތަކެއްނު، ވިޔަފާރިތަކެއްނު، ކުންފުނިތަކެއްނު. އެހެންވީމަ އަހަރުމެން ކައިރި ބުނި ކަންތައް އަހަރުމެން ހިނގާ ބަރާބަރަށް ކޮށްލަމާ. އަހަރުމެން ކައިރި ބުނެފަ އޮތީ މިކަން ވަރަށް ފަރުވާތެރިކަމާއެކީ ކޮށްލަދޭށޭ. އެހެންވީމަ އަހަރުމެން ވާނެ މިކަން ވަރަށް ފަރުވާތެރިކަމާއެކީ. އަނެއްކާ މީ ސޭޓުގެ ވަސިއްޔަތެކޭ. އެހެން މިކަން ވަރަށް ރަނގަޅަށް ވާނެ ކުރަން. އަހަރުމެން ކައިރި ބުނި ކަންތައް ހިނގާ ކޮށްލަމާ. މިހާރު ބޯޓު އޮންނާނެ އެކޮޅުން އައިސް ހަމަ ދާގޮތަށް ގޮސް ބޯޓަށް އަރުވާލާ މިހިރީ ވަކިވަކިން ކޮންމެ ކުއްޖެއްގެ ނަންބަރު ކޯޑެއް ޖަހާ މި އިންނަނީ ހަމަ މި ބަރާބަރަށް އެކޮޅަށް ފޮނުވާލީމަ ރަނގަޅުވާނެ. ހިނގާ އަހަރުމެން ދަމާ. އެކޮޅު ގުދަނަށް ވެސް ދާން ޖެހޭނެ އަދި. ހިނގާ ދަމާ. މިހާރު އެ އަނެއް ރިސޯޓް ސަޕްލައި ގުދަނަށް ދެން ދާނެ ދާގޮތަށް. ދަމު ދަމު އެތާ ހުރި މިކްސްޗަރ އެއްޗިސް ގެންދަން ޖެހޭނެ. އިބްރާހިމާ، ތެދުވެރިކަމާއެކު ބަލަން ޖެހޭނެ ތަޅުދަން ޖެހޭނެ ތިތަން. ސޭޓުގެ އެއްޗިސް ވެސް ހަމަ ބަލަހައްޓަން ޖެހޭނެ. ހިނގާ. ރީތިކޮށް ބަހައްޓާ އިނގޭ. މިތަނަށް ގެނެ. ބަހައްޓާ އިނގޭ، ރީތިކޮށް ބަހައްޓަން ޖެހޭނެ. ބަލާގެން، ބަލާގެން އިނގޭ. މުޅި މަގުތައް ހަޑިވާ ގޮތަށް ހަދާން ކަމަކު ނުދާނެ. އެހެން ވާނެ. ރަނގަޅޭ. ދޯ، މި ހުރިހާ އެއްޗެހި ރަނގަޅަށް އުކާލާ ހަދާ އިނގޭ، ކުނި އުކާލާ ގަންނަ. ސޭޓު، ގާދިރު ސޭޓުތޯ؟ ގާދިރު ސޭޓު. ކީއްތޯ ތި ކުރައްވަނީ؟ ތީ ކޮން ކުއްޖެއް؟ އަޅުގަނޑު ތިބޭފުޅާ ރިސޯޓުގަ މަސައްކަތް ކުރީމެއްނޫންތޯ އެސިސްޓެންޓް މެނޭޖަރަކަށް. އާދިލް. އަހަ. އާދިލް ރަޝީދު ދޯ؟ ލައްބަ، ލައްބަ. މިހާރު ސޭޓު ހަނދާން ވެއްޖެ. މިވަރު މިކަހަލަ ކަންތައް ކުރަން ފެށީތޯ މިހާރު ތިބޭފުޅާ؟ ސޭޓު ދެން ހާދަ ނުގުޅޭ ކަމެކޭ ސޭޓަށް. މިއެއްނު ކަމަކީ. އަހަރުމެންގެ ގައުމު ސާފުތާހިރުކޮށް އޮތީމަ ކޮންބަޔަކަށް ރީތި؟ ސޭޓު މިއޮން ހުރިހާ ދުވަހު އުޅެމުން އައި ގޮތް ސޭޓު މިހާރު ދޫކޮށްލައިފި. އާދިލް އެނގޭތަ އެކަން؟ ސޭޓުގެ މިހާރު މިލްކިއްޔާތުގަ ނުހުންނާނެ އެއްވެސް އެއްޗެއް. ހުރިހާ އެއްޗެއް މިހާރު ސަދަގާތްކޮށްފި ނިންމައިފި. މިހާރު ސޭޓުގެ ހަމަ އޮތީ މި ހަތަރެސްފައި. ﷲ ދެއްވި މި ފުރާނަ. މި ފުރާނައިގެ ބޭނުން ރަނގަޅު ގޮތުގަ ބޭނުންކުރުން. ގާދިރު ސޭޓުގެ މިހާރު ބޭނުމަކީ ހުރިހާ ރައްޔިތުންނަށް ވެސް ހިދުމަތް ދިނުން. އެހެންވީމަ މި ވެމްކޯ މީހުންނަށާ ކުނި އުކާލާ މީހުންނަށާ އަދި އެހެން ވެސް މަސައްކަތްތައް ކުރާ އެހެން އެހެން ފަރާތްތަކަށް ވެސް އެހީތެރިކަމުގެ އަތެއް މި ގާދިރު ސޭޓުގެ އަތުން ދިއްކޮށްލުމަކީ ގާދިރު ސޭޓަށް ލިބޭ އެންމެ ބޮޑު އުފާ. އެހެންވީމަ ބޮޑަށް ހުރިހާ އެންމެ މި ކުނި ނާންނަ ގޮތަށް ހަދާފަ ބަހައްޓާތި އިނގޭ. އަދި ދެން ގާދިރު ސޭޓު ގޮސްލަނީ އިނގޭ އެކޮޅުން އަދި މިހެން ހިނގާލާނެ ކުޑަކޮށް ރަށު ތެރޭ އިނގޭ. ސުބްޙާނަﷲ. އަހަރުންނާ ދިމާއަށް ބަވަ ބަވާފަ އުޅުން ގާދިރު ސޭޓު. ކިހިނެއްބާ މިވީ؟ މިގޮތަށް މަތީ ފަންތީގަ އުޅޭ، ހިފިނުހިފިގެން އުޅޭ، ބަވަ ބަވާފަ އުޅޭ ހަމަ ހުރިހާ އެންމެންނަށްވެސް ހަމަ ހަމަބިމަށް ފައިބާނެ ދުވަހެއް ދައްކަވާނެ. ހުސްވެއްޖެ ހަމަ އިނގޭ. ކޮންމެއަކަސް އޭނަ ހެރީ ތިރިވެފަ. މިހާރު ކިޔޫގަ ޖެހޭކަށް ނުޖެހޭނެ. މޯބައިލް ފޯނުން ފަސޭހަކަމާއެކު ކަރަންޓު ބިލް ޗެކްކުރުމާ އަދި ވަގުތުން ބިލް ދެއްކުން. ގޭގަ އުޅެމުން ވެސް ކަރަންޓު ބިލް ބަލާލެވޭނެ. އަދި ބިލަށް ފައިސާވެސް ދައްކާލެވޭނެ. ސްޓެލްކޯ އެޕް ޑައުންލޯޑް ކޮށްލައްވާ. މީ ފަސޭހަ ގޮތެއް. އެކުވެރިކަން ބަދަހިވެގެން ދާ ވަގުތު. ކުރީގެ ހަނދާންތައް އާކޮށްލެވޭ ވަގުތު. އެންމެން އެކީ އުފާ ފާޅު ކުރާއިރު މި ރޯދަ މަހު އެންމެ މީރު ކާނާޔާ އެކީ ކޮކާކޯލާ. އެކުވެރިކަމުގެ މީރު ރަހަ.